ไม่ใช่ยากเลยนะไอ้พูดไปไม่นานแล้วพูดกันเลยไอ้หนุ่มมาบ้านดูแลที่ใส่ที่น่าเกรงใจใช่ไหมที่รู้เรื่องสิ่งใดใช่ไหมแล้วพยายามเนาะเอ๊ะมีตรงนั้นเลยก็ยากอยู่แล้วพยายามไม่ใช่ค่ะทับยากอยู่แล้วเนาะทีนี้ตะแหน่งนี้ล่ะเนาะตะแหน่งนี้ยาวเงินนี่สุกว่ายังเปล่ามิงลาบาชิทีนี้ตะแหน่งนี้ยาวไปมั้ยตะแหน่งนี้ยาวนี่สุกกูก็สมาร์ทดิปิซี่คอลอรี่แล้วก้าวพี่รอปิซี่ตะแหน่งนี้ยาวไปแล้วยังเปล่าเลยป่ะเนาะอะแล้วถ้าก็เราไอ้มาแล้วพี่รู้พี่อภิพี่รู้เนี่ยมองนี่ยูยောက်จ้าแล้วพี่รู้ยาวมาสติဖြစ်ป่ะไอ้มาลูจีลูไงพูดเลยยาได้ยောက်จ้าเลยสปอร์ตเชียร์เนี่ยติชัดကလေးนี่ป่ะเนาะฮูดี้เล่แล้วป่ะมั้ยป่ะยังตัดมั้ยအရန်တက်မရှိတန်တဲ့ဈေးနဲ့ရောင်းမှာမဟုတ်လို့အမြန်လုပ်ပေးပါတော့ဒါပြီးစိုက်အောင်တိုက်ရိုက်ပြတဲ့အတွက်တန်တာပါတစ်စက်ချားကန်နေလုံးဝမရှိပါဘူးရှင်းလိုက်ပါခဏလေးနော်မတော်ရှင်းလိုက်ရှင်းလိုက်ရှင်းလိုက်မင်္ဂလာပါဘို့လို့ကောင်းတာဟဲ့အသားလေးအချီသားလေးရန်ဘို့လို့ကောင်းတာဟိုလိုမျိုးအသားကြမ်းကြမ်းကြီးနဲ့လေအမွေးထုံထုံကြီးနဲ့လေအဲ့လိုကြမ်းကြမ်းကြီးလုံးဝမဟုတ်ဘူးအသားအရန်ကောင်းသောအသားရန်ကောင်းသောပြောင်းလေးဘယ်တော့မှမယိုးသောနော်ဒါလေးဆိုလို့ရှိရင်အသားလုံးဝကောင်းတော့ quality ကောင်းတော့နော်ဒီမှာဆွဲဟွာလေးခြီဆွဲလေးကွာအရန်ဝတ်လို့ကောင်းတော့နော်ပေါင်ကျင်80ရာနေပြီးတော့မှတရားနဲ့ဘလောက်ရာဒီမှာလဲဒါလေးကပေါင်ကျင်ဘလောက်ရာ200ရာ200ရာတိအောင်ရာနော်ပေါင်ကျင်တရားပေါင်ကျင်80ရာနေ200တိရပါတယ်ပေါင်ကျင်80ရာနေပေါင်ကျင်200တိရပါတယ်ဒါလေးကကြာဘလို့ခေါ်လဲအိမ်ကရှိတ်ရှိတ်အတိရှိတ်အခုဒီတိအောင်ကြီးပါတိရှိတ်ပါမှမသိဘူးနော်အဲ့တော့ဒါလေးဆိုလို့ရှိရင်အရန်အသားကောင်းတော့ဟွာပြပေးမယ်နော်ပြပေးမယ်အသားအရှိကောင်းပဲเนาะလုံးဝကိုမလီဟိုလိုအခြားတချို့ဟိုဆိုလို့ရှင်အသားနည်းနည်းမားရဲကွာအပင်ထောက်ပြပါအောင်ပင်ထောက်ပြီးတော့အားစမ်းပါမတ်မီเนาะမတ်မီမပင်ထောက်ပြရအောင်เนาะရမ်းမိုက်တယ်ဤဖက်နေရတယ်အသားเนาะဒါလေးတွေရပြီးတော့ခုဒီမှာပေါင်ကြီး80ရာနေပြီးတော့တရားနဲ့200တိရမှာเนาะ80ရာနေ200တိဝတ်လို့ရပါတယ်တစ်ထည့်အောင်မပြီးတော့ဒီလိုက်မှာပုံမှန်ဆိုဈေးများဒီလိုက်ဈေးမို့လို့ဒီနေ့ပြီးတော့ဈေးတန်တာလေးနဲ့ပြမယ်เนาะအရင်တန်တယ်အပေါ်အပါဝဲအချမ်းဝဲလဲတန်တယ်နော်ဟိုအလှဝဲလဲတန်တယ်ဘလုံးဝဲကိုလေချွေးလဲဆုပ်တယ်အသားလဲကောင်းတယ်စိုက်အောင်တရိုက် quality ကောင်းတဲ့အထက်ပါမကောင်းရင်ငွေနဲ့စအမယ်ပေးရတဲ့ဈေးနဲ့တန်တယ်ဆိုပြီးတော့ customer feedback တွေအများကြီးရထားတယ်အာကတ်ဝတ် fashion ကဘယ်လိုဒီပေါ့နော်ဒီ social လေးတွေပါရှင်နော်ဒါလေးဆိုအရောင်ဆုံးရှိတယ်အာဘယ်လိုတစ်ထည့်အောင်မလား5000ဒါနော်လက်မှာ5000ပေးခိုင်းအောင်နော်ဒါလေးက5000ပဲပေးထားတစ်ထည့်အောင်နော်ဘယ်လိုဒါပေမဲ့5000ယူပေးပါရှင်5000မှာ2000ကပဲကြာမယ်အရောင်ဆုံးရှိတယ်အသားအလုံးဝကောင်းအသားလုံးဝကောင်းเนาะ quality ကအသားကောင်းပစ္စည်းကောင်းလုံးဝအိဖက်ညံ့ညောเนาะအသားမကောင်းရင် quality မကောင်းရင်ဘဘီရဲ့ like ကနေပြီးတော့20ပြန်ရောမယ်ဖဲ့အောင်တိုင်းရမလို့ဒီစင်းနဲ့ရတာမတိုင်ရင်ငွေပြန်အမှန်ရှင်အသေးလေးရောเนาะ okay ဝှက်ထားအလေးကညင်ညိုရအောင်ပါရှင်းเนาะဝှက်ထားအလေးကညင်ညိုရအောင်အရန်တန်တော့တစ်ထဲမှ5000ပဲကွာအသေးလေးကိုပွင့်လင်းပြမယ်เนาะအော်ပုံတော့ပြင်မယ်ဆိုရင်တော့မှလူစုံနိုင်သေးရဲ့เนาะဘယ်သူထားမလဲမသိဘူးเนาะလုံးဝဆက်အောင်တိုင်းရအသေးဆွတ်အသေးချွတ်ချွတ်တွေမှရောင်းပေးတာပါရှင်းเนาะအသေးလေးကိုအသားလုံးဝကောင်းတာကိုနှစ်ဆပြေလို့မကောင်းဆိုနှစ်ဆက်ပြန်ရောမယ်အဲ့လောက်ထိအာမခံပါတယ်ဘယ်တော့မှမမြင်ဘူးရောကြားလေးပဲဝွင့်မိန်းကလေးပဲဝွင့်ပပတော်တော်ဝွင့်လို့ရတဲ့အထည်လေးဖြစ်ပါတယ်ခုထားတဲ့ပုံစံလေးပဲကြည့်တော့ပေါင်ကျင်က80ပေါင်ကျင်80ရာလေးက200ထိရမှာတဲလေးရောနော်အရန်တန်တယ်ရောင်းဆုံးရှိတယ်ရောင်းဆုံးပြောင်းပြီးမယ်တစ်ထက်မှ5000 5000နဲ့ယူပေးပါရှင်5000ဆိုမှ2000ခွဲပဲချမယ်5000ရမယ်အသားကောင်းတယ်အိမ်ရောက်လို့အသားမကောင်းရင်ပြန်ထည့်ပေးလိုက်ပါဒယ်လီနဲ့ပြန်ပေးလိုက်အသားမကောင်းလို့မယူတော့ဘူးလို့ဆိုပြီးပြန်ပြောပါအသားကောင်းလို့ရှိရင်နောက်ထပ်900ဆိုနောက်ထပ်900ထပ်ပြီးတော့အားပေးပါရှင့်အမလို့เนาะအယောင်ဆုံးရှိတယ်အယောင်လိုင်းလေးပြပေးမယ်တစ်ထည့်မှ900ပဲဒီကောက်ဝက်ကဘယ်လိုအမြဲတမ်းအသားကောင်းကောင်းလေးပြထုတ်လုပ်ထားရဲ့ဒီချက်တစ်ချက်ကလေးဖြစ်ပါတယ်အားလေးရောင်းပေးမယ်เนาะတဲလေးကိုအရန်တမယ်အိမ်မလေးဦးလေးတွေအကိုတွေမောင်းလေးစသည်ဖြစ်ပါတော့အဖေတွေအာအကိုတွေပေါ့เนาะအဲ့လိုရှိရဆိုလို့ရှိရင်ယူထားနောက်ကဟာလေးရောင်းပေးမယ်တဲလေးခဏလေးเนาะဒါလေးပြီးဒီခုထားတဲ့ဟာလေးရောင်းပေးမယ်ရှင့်ဒါလေးကတစ်ထည့်မှ900အယောင်ကိုပြပေးမယ်ရှင့်เนาะ900အနေနဲ့ယူပါရှင့်เนาะဒါလေးဆိုလို့ရှိရင်အခုထားလေးကညင်ညိုလေးเนาะအရမ်းမိုက်တယ်ပေါ့ကောဒီလိုပဲထည့်ဖို့ဝင်เนาะချိန်မောင်းလေးအဲ့တော့စကတ်နဲ့ဝင်လို့ရတယ်လက်ကလေးလိုခောက်ဝင်လဲမိုက်တယ်900ဦးမှ2000ခွဲဟုတ်တယ်ညီမလေးအရမ်းတန်အာယူဝယ်ပေးလိုက်တကယ်တန်တယ်အာယူလို့တော်မှာပေါင်ကျင်200ထိရတယ်အသားကောင်းညီမလေးအမကလေးအမကြောင့်သိရเนาะဘေဘီမောင်သိဘယ်တော့မှပစ္စည်း quality မကောင်းရင်လိုက်မလို့မေးဘူးကောင်းမှမှာဘာဖြစ်လို့လဲအဲ့တော့တယ်လီနဲ့ဘာဖြစ်ထွက်နေပေါ့เนาะ
ราะน่าตาสูตรงนี้กันแล้วชิบเลยด้วยนะจะพิเศษกันลงนี่ไปละพิเศษก็เลยดีมากันก็เลยไม่รู้เยอะจะกูยังไม่ได้พิเศษกูคัสตอมอะไรแท้ๆขาจ่ายเองกูได้ขาจ่ายเองกูยังไม่ใช่เลยวะเนาะแล้วเบบี้อ่ะโอ้กูดีแล้วกูสั่งลิงเนี่ยกว่าลิงเนี่ยพี่เราไม่ยาวยังไงพิเศษนั่นแหละอามากาจะเป็นเนี่ยยังไม่ได้ด้วยสุดท้ายมึงสอนเนี่ยอาเป็นลูกยาเลยไอ้ยังแกเรียนสูบีดอ่ะที่มันได้มาเนี่ยไอ้ยังจีจีบ้าลงว่ากูพิเศษอ่ะเจ้าง่ายเนี่ยยาเอตเลยชิสเซ่ป้อมยาที่ยาชิสเซ่ยาเนี่ยนี่ยาที่ยาเอตเลยดูนะโอเคงี้โยเลยต้องมีเขาเด็ดงาเด็ดมาหน้าตาเว้ยเว้ยอัตตาเลยแชร์ก้าวเลยกูไอ้ยันแต่สยองได้ยังบุรุษที่นี่เจเนียร์มาเนาะสยองได้ยังบุรุษดีเจเนียร์นะป้อมมาส่วนเนาะเส้นจากันเนี่ยส่วนที่ยาเนี่ยต้องพิมพ์ต้องมาทำเราพิมพ์เอาเสียชีวาเลยแต่เท่าส่วนต้องแต่เท่างาเด็ดเนี่ยต้องอยู่ไว้บ้างเช่นแต่เท่ามางาเราเหมือนจำไหมงาเราส่วนคุกเข่าคุกขาเจเนี่ยแต่ดูลงว่ากูไอ้ยันกูแต่เนี่ยดีพวกเรียนเจ้ามันทำเจ้าไหมที่เขาเทต้องเว้ยนะมาชาวของใครอ่ะคนทางเราชินดีสิจะเด็กเขาเทนะมาเนาะเท่าสิจะเด็กสูบีเนาะอ่ะคุณมาเลยยังไม่ใช่ยาลาเตลีไอ้ชาวยาไม่แม้แต่มาเลยชาเล่ปูไปเนี่ยเนาะชัดเจนเตลีเนาะเตลีมาเลยยังไม่ใช่ชิลายาลามาเลยยังไม่ใช่ยาลาเตมีอ๋อเสียงเขามาเตลีเงียบีเนาะยาเลยใช่ยาเขาใช่เจ้าไม่แม้ยาว่าเลยเนาะชุดอาเป้เอ้ยแต่เนี่ยจุไลก่อนเนาะที่มาถ่ายเรื่องสูบีตะควาตะมีพ่อพ่อเอาไปเลยเอ็งตาสามมาลาเป้ลามาลาเลยพูดลอยเนาะที่มาไม่ใช่เนี่ยพ่อพ่อเอาไปแล้วว่าชิลาอยู่ในมาเลยชาวเลดี้สปอร์ชเน่ไม่เลยเจ็บเปลี่ยนอย่างเนี้ยให้เราอยู่บนอะไรก็พอประมาณเนี้ยที่ไรแต่เรื่องน้องอ่ะนะเนาะโอเคถ้าอยากแม่นิ่งอยู่เนาะอยากว่าเลยก็ส่งเธอมาแต่เรื่องเส้นแบบนี้อยากมาแทสียาวเนาะอยากตาลี่น้องว่าเชียงกงเราจะการชี้เสื้อเลยชี้เสื้อเลยผู้ตีท่าเนี่ยน้องว่ามาชิวเนาะอะไรแล้วมาแล้วสิบลาวิมาเลยอยากมือเชี่ยผู้ปีบ่ายเชี่ยก้าวฟาชิเอเปชโกลาวิตาลี่แล้วปูเรงงาเราอย่างเด่นเนี้ยเสียงใจใหญ่มูลอย่างเด่นเนี้ยเนี่ยอะไรจากันเลยจะเสียส่วนเนาะสิบวันละมาดีเด็ดปงแดงเราต้องนอนเราลีเราเนาะสามวันจะมาเลยเสียงใจใหญ่มาหกุศลุชินเราจะมาเลยจะมาเมียนี่เนี่ยต้องนอนเตะเตะแม่ลีเราเตะเตะมาไม่ใช่จะมาด้วยเด็กเกลุสู้แต่มาเตะยังไม่สวยตาต้องเนี่ยหน้าทองเนาะมาตาแท้ใจใหญ่ตาต้องหน้าทองแต่เลยงาได้อยู่ในตัวเย็นแต่เนาะโอเคชื่อเสียปองแดงเนี่ยเตะยันเนี่ยมาหัวที่ยามเนี่ยอันเนี่ยยามที่ยามเราเตะเนาะตาลิสโลเชียพายังเลยชิสยาลีมาเฮ่แล้วก็ชิไทเอ็นยี่ลีเลยยังไม่แม่ยังไม่แม่เนาะหมายยังอ่ะเทลมาหัวจะจับเนาะคนละทางมาจับตัวมีเนาะแล้วก็เอ็นยี่ลีอ่ะคนละทางเนื้อส่งน้องงานได้ยังไม่บ้าเส้นส่งแทบไม่แม่อาตาคนละที่อามาแกอาตามาเก่าเองน่าซาโยแม่ไล่แต่เช่นเดียวกันเลยมาแล้วงั้นตั้งนานงั้นเราปูเลยแม่ตาลิสเนี่ยพี่เราอย่างกูไอ้ยังกูเฉยชิแม่จันนั่นอย่างกูแล้วมันมีอะไรพิเศษเต็มไปไหมโอเคตาลิสโอเคไอ้ยังยังไหมเนาะนิโยยังไหมนิโยที่มาทำอะไรเนี่ยตะควงมืออย่างชิสยาเนาะตะควงมือชูเชียงยาวเลยยังไหมชิสยาเลยเนาะพี่ลูกเชียงที่มาให้เราเช่าวานเลยได้แต่ให้พ่อบุรุษเขามาเจ้าป้องเลยเจ้าป้องวานเลยได้เลยจ้าโอเคอย่างละอัตตาหูจีไรดอกเฮ้อัตตาอีพันเนี่ยเอาไปกว่าแล้วว่าอัตติมัตถะอมวยมันมีมัตถะแล้วว่าพิเศษก็คนละดีก็เสียงได้ใหญ่อัตติชูชูเสสป้องเจนชิสยาเนี่ยจะมาป้องเจนนายาที่ยังไหมว่าเรื่องตัวเรื่องเรื่องตัวเรื่องแล้วว่าช่วยทำยาเรื่องตัวเรื่องปูได้ไอ้เรื่องตัวเรื่องดีสุดเช่นเลยวิบิลมามาไอ้ผู้อัตตาเอวิโรวิโรกังเนสเวบาร์เลยจ้าตัดต้องตัดตาสีโตอัตเทอมางาเรื่องอยู่มาหน้าต้องคอยไปจ้าเมตัดเทอมางาเราไปจ้าเมไอ้ยาวโซ่กงเทอมไปเตลิโอตัดเทอมางาเราสอนไอ้ยังกังวายเนาะโอเคที่มาที่ยังเล่นเชื่อเลยเนาะอัตตาลี่ไอ้ยังกังอัตตาลี่ยังกังที่ไล่มาวิ่งเลยที่มาเนี่ยนั่นอีกหนึ่งไม่ใช่สอนอัตตาลี่กังเนาะกูเองมาเลยที่มายังไม่เล่นสองปีเลยก็ยังไปวกกะพวกบาลีเนี่ยวกกะสิ่งเดียวเนาะมาอย่างงั้นเลยเราดูเจนเนี่ยเขาแก่ยากเลยเนาะแล้วก็เช็ดชาเลยเอ็นยาฟรีไซด์ละค่ะฟรีไซด์ละไซด์ยี่เนี่ยใช่ไหมเมาชิเซียนี่ป่ะฮะฟรีไซด์แต่เลยชิเซียนี่ยังตัวตายังก็สวยเจ๋ยตายังก็เนาะโอเคที่มาที่ยังเล็บปากแม่เวทาราลีกานิโยเนาะที่มาจ้าเราไซด์เปลี่ยนยาเลยไอ้ยังคุณเชื่อไซด์ไซด์เปลี่ยนไอ้ยังคุณเชื่อมียาอุตันมันจะมาเชื่อมาลูกที่ไซด์เปลี่ยนก็สูรุษินเนาะเวทเพื่อนก็มียาในไซด์เปลี่ยนป่าแล้วไปลูกกางเกงเนี่ยปูบิดเต็มเลยอย่าเตลีเนาะชิ้นใหญ่จะมาเลยโอเคที่มาทารุอพยาลีอัพยาลีน่าเลยด่างอะไรข้าก็สิบีลาเวเตลีข้าก็เลยสิบีลาก็ละดียังก้าวเนาะอามาเข้ามาเลยอาจะไล่ด่าผิวเลยเนาะผิวเลยเป็นรำมาไม่ยอดอ่ะผิวเลยเป็นรำมาไม่ยอดเป็นลมมาเลยมาเย็นเตลีอีช่วยก้าวแฟชั่นไปท่องทาบาร์เลยด้วยลำดีกูเช่ก้าวแฟชั่นไปท่องทาเลยด้วยลาเช่เตลีเนาะแล้วก็ต้องได้อยู่อีลีอะไรไปแล้วก็เจ้าเลยมางานได้อยู่อีบาเช่แต่เท่าคนละท่าสิบีก้าวลุ่มยาวผิวเลยหรือเปล่าแล้วล่ะสิบีน่าจะแล้วล่ะต้องลุ่มยาวผิวเลยหรือเปล่าเนี่ยไม่แต่เลยอีกวันเชียวจะดูเด่นเลยฮัลโหลนี่มาเลยยาเลยเด้องาเลยมาสักสามีเขาแกแท้มากงาเรามาชิน้องอ่างทางงาอย่างเนาะน้องงาอย่างก็ติดแบบไม่เลยงาอย่างก็ติดแบบเนาะมายาเปย์ยาเมชิแต่ยาคุณละเสียยาเลยยาจ้าเลยไม่เคยเลยว่าเลยยายูนิเซ
ยาวจ้าเวมลาไม่มาเวมลาพามาสู้เวลุยาเรจ้าเลเวมลาไม่คลีเวมลาใจจ้าก็เวลุยาเรยุนิสักเลยยันลิลาลุไปดอมามาโยเรเองจีโบเป็นบ่าวเสงเงี้ยลิลิอาสมุชิอาสระถ้าสมุชิอาลูกว่าติชิอาลูกว่าติชิอาเองอ่ะเปียวเดือดงอมาไม่แล้วถ้าองดูไม่มาได้เดี๋ยวว่ามาเด็ดเนาะเชเนาะติชิอาเราติดเชื้อเองอีกแล้วไปดูเงี้ยลิลิอาไปดูพ่อเรียพ่อพ่อเรียพ่อเรียเพื่อนเรียโบเป็นบ่าวเสงคิดอะไรอ่ะไอ้ยังกูตันแต่ลิเน่คุณลูกกางตัวไปร้องมาไม่อยู่ต้องอันนี้ก็อัตตาลีกางหมดเยอะจีกูกูกูวุ่นเดียขาดใจกูฟอดได้แบบที่ตัดตังตัดตาลีเนี่ยอัตตาลีกางกางลีเนี่ยอเมริกันมาท่าอตีมาท่าแบบเนี่ยแล้วว่าคุณลูกกางแม่เทสโอนโอเคเอ้างาเราเนาะน้องเราดีใจชอบเสียใจแต่แม่ดีไล่มาเราไม่ได้เต้หูชิดเฉลี่ยโอ้เชื่อกับพวกกันท้องงาแบบเต๋อเนาะโอเคน้องก็เส้นลีเลียยาวมาบอกยาวมาเช่นน้องก็เส้นลีเลียจ้าจ๋องาเดียอยู่เวนี้ตัวเทียวคนละท่าไม่จำเองตาลิซาบาเช่มาลิเช่ตาลิซาบาเช่งาเดียตานาทีวีตาลิซีบีนาบีเนาะโอเคยามเย็นยาวไปเมทัลิกาบาเช่บาเช่งาไม่เปลี่ยนซีมาจะไปยังบอกมาไม่เองเนี่ยกองยาเลยสยองแต่บุรุษสยองที่กองยาเมื่อที่ฟูลี่กองยาเมื่อกองลงแต่เดียวเนาะไม่ยาตัวมันชีตียากองยายายาเออเรื่องเนาะติชับาติชักเลยบ้างาเราเมื่อเนาะติชักงาเราแต่เดียวเป็นๆได้หรอมชิเป็นๆได้สรจะมาเป็นๆได้เปล่าไม่รู้เนาะจะมาเหรอไลฟ์เซนเลยจะมาเซนจิอ่ะสิจะมาอังเวบอซ่าเราไม่จิบ่าวจะมาเซนน่ะพี่เนี่ยยังไปเราပြောจินน่ะเอ้กูๆมาร์เก็ตติ้งเซนไลฟ์ดีเนาะပြောจินน่ะกะสแกนเทรเรามา2ลงตาลีโหสไมค์ไลฟ์ฉอดะไซค์ก็ตะมุอ่ะดิก้าวแฟชั่นอ่ะดะไซค์เว้ยเตลีเนาะนอกก็ฉิดทาละงาละอยู่มาเอ๊ะๆเตลีตะมุยะมั้ยเนาะนอกก็ฉิดทาละก็แลตีนี่ตองลิงก็อเส้นซงโอ้เมใจตายิ้มไล่ปาลูเปียวเลยเว้ยเอ๊ะบลูต้องแต่ต้องแต่บาลูอยู่มาแล้วแต่เลยง้าแต่อยู่ไล่ดอกบลางมาไม่จ๋าอูแต่เลยแท้จริงส่งเนี่ย10,000จ่ําเลยเนาะอะแล้วง้าแต่สียังไม่อ่ะซอง้าแต่แท้มาง้าเราไม่จ่ํามาอะนักก็บิรู้อเส้นนี่เนี่ยแหละพี่ไว้ปะเอามั้ยพี่ไอ้โหลหาเลยไว้ปะเอามาเนาะอย่างจ้าเลยหมดอ่ะเดี๋ยวจะมาปะเอามั้ยเมเกยวินเลยชิชิอ่ะก็ซาปะเอามั้ยเนาะไอ้นี่ซออดิก็ลงจองนี่อย่างจ้าเลยพี่เมเกยวินเลยอ่ะจะมาไว้ปะเอามาเนาะไอ้โหลမျိုးโอเคถ้าสมมุติดาเลยอ่ะอ้าวจี้ไล่ทีโหจี้จินตุเยพี่เดียวแท้ซี้ไปตะล่ะอะตาบลอกกาวเลยตะล่ะอิบิยอลงอ่ะช็อตเลยสมยวยว่าอูนะจม้าวินิจาอะตาหมดแจกๆจม้าเปียวไปยาวเยดาอะตากาวเนี่ยควอลิตี้กาวโอตะแถมมา9,000เนาะ9,000เนี่ยอยู่ว่าสิอะยาวก็สิอะยาวมาแท้แบบมาอะยาวมาแท้เสียอูเนาะดิมาแล้วอะยาวก็มาแท้ปูเนาะปิ่นท่องท้ายเนี่ยซีบียูนันนาเลยตะเลซีบีลาไปเนาะถ้าก็กาวมาอะยาวๆอะดาเปียงตาเปียงอะนอกกะซี้กา9,000อยู่ว่าตะแถโอ9,000มา9,000นี่35 3,000กว่าเนี่ยจม้าโลเยดิเมียวบาดิมาบาลูกกว่าติชะสบู่เช่เอ๊ะมาอะไรอยู่มาตัดเลยมวยปะแต่แค่ไม่ตีอยู่คู่ดิเลยจะว่าไม่ตีอยู่จะว่าคลิปแม่มวยตัดเลยจะว่าอยากจะอยู่ตัดเลยอะไรไม่ตีอยู่คู่ดิอ่ะคู่ดิมาไม่ตีอะไรเลยเขาไม่ตีเลยเขาไม่ตัดสกัดเลยเขาไม่ยืดตีอ่ะฮะคุณไม่ตัดหรอกงาคู่เช่ไม่ตีตะแกตะแควงาเรียสายอยู่ไปบ้าเช่งาเรียสายอยู่ไปบ้ายาวแม่ตัวเลยแทนเนี่ยไอ้มาคู่มาตัวเลยแทนเนี่ยพ่อป้ายาวจ้าลีออแมงคลีออยูนิเซฟวุ่นเลยอย่าบาร์เลยเช่โอเคเนาะโอเคอ่ะด่าเลยอ่ะคู่งาเราตะเทว9,000 9,000อยู่ไปบ้า2,500โอเคดีมาจิไล่เตะอยู่อะตาบลอกกองเลยสอดีมาจิปองเจ80อ่ะนี่ปองเจ200ที่วุ่นลุยได้ดีมามีญูอะผิวเลยตั้นเปียหลับป่ะจม้าบัวเจ็บแปียเนวยโอ้จม้าอลางตะมามาญูตะมิဖြစ်ตาบิเนาะโอเคดีมาอะผิวปิรุษิโมปะลีบ้องมีอเมเลเนี่ยวะซ้ํามาเตะลิรุเยบลอกดองหล่ามะเลยอะตาเลก็ปิจิบ่าวอีผัดเนี่ยเวอะตาเลกองสอดีมาลุบปะเนี่ยอูติเลยเนาะอะยังละเนาะอนาคต900โอเคอะคือซะดิมาหว่าดาลิเล่ตัดมาเนาะตะลิขนาดเนาะโอเคดิมาซะซาตะลิโอเค900 2,000 กว่าวาบ่เนาะดีโล900 2,000 กว่าสะยองดันย้ายหมดลงย่าละบาเจ้าดิสคาวเล่ลงมาฉะบ่าวปิซี่อ่ะดิสคาวเล่ปิซี่อะคือมาสะยองอ่ะถั่วโลอะคือเบรุตาถั่วโกยาวไปเนี่ยปิซี่เล่ซะซะดิဖြစ်ပါတယ်ตะลิโลเนาะปิซี่ควอลิตี้ก้าวมาเลยอะเราပြောချင်ပါတယ်ตะลิโลเนาะโอเคเปียงลงมาไม่ရှိอยู่จิบ่าวตะลิอะยาวอ่ะ900ลงกวดติกองถ่ายมาถั่วท่าละ900มั้ยตะลิยวยย่าละไม่รู้เนาะกวดติอ่ะยาวกองละลงเนาะอะชูตะตะลิเล่ป่าเลยเนาะအဖြူတန်းတားလေးပဲ900ယူလာရတာရရယ်နော်အဲ့လိုရရယ်နော်အဖြူကြီးပဲ900ယူမှဆိုလဲရရယ်တယ်လေအဲ့လိုပြောပေးရရယ်နော်ကိုယ့်အောင်ကိုယ်ပြောပေးပေါ့ဘယ်ရောင်လေးကိုဘယ်ထက်လဲဆိုတာလေးကိုပြောလိုက်အဲ့ဆိုပို့အစ်မရဲ့900ကတော့900ကတိရှိတယ်တယ်လေကအဖြူကြီးပဲလိုချင်တယ် only white လိုချင်တယ်ဆိုလို့ရှိရင် only white ကိုထည့်ပေးမယ်အဲ only အနီညိုဆိုနီညို only ဘက်ကိုထည့်ပေးမယ်တယ်လေကိုအကောင့်ထည့်ပေးမယ်နော်50 900လုံးရှိရအတွက်900မှာ2000ပဲကိုယ်ထားအင်ကြီးလေးနော်ဘယ်လဲတတ်မှုကိုမေးလိုက်ဒါပေမဲ့လှတယ်လေကွယ် okay ဒါလေးဆိုရှင်အဝါရောင်လေးလာတဲ့တပောက်ဝါလေးကွယ်ဘာမှမရှိအရာမျိုးလေးချက်စီရလေးပေါင်80ကြီးမာလာဆိုကိုရီးယားမာလေးအခုနောက်ပိုင်းလေးပါလေဟိုဘာမှမတော်လားဖိုင်ဖိုင်အသက်ဟောင်းနော်ဘိုင်းရဘိုင်းပေးဘိုင်းလောက်ထားတာဘိုင်းပေးကတော့ package ကိုထည့်လိုက်ပါလားဟုတ်ပြီ package ကိုထည့်လိုက်ရတယ်ငါခက်တယ်လားငါပေးနေတာကောင်းကောင်းကမဟာလားရောင်းတော့ရောင်းကောင်းနေပြီတော့ဒီမှာခဏလေးမျိုးလိုင်းရနည်းနည်းလေးတရုံးမရှိတော့လိုင်းမပြီးဘူးလားအဲဟုတ်တယ် package ထည့်လိုက်လိုင်းရသွားရနော်ဒီမှာလိုင်းရသွားတာဘယ်လိုလဲမသိဘူးတတော့မရှိတော့တော့
น่าจะรู้ไม่ใช่หรอกูถ้าเสร็จแล้วย้ายแต่เลยเนาะอันนี้มูนี่ก้าวแล้วไม่ไปบีเนี่ยแต่เลยนี่ก้าวเนี่ยบีแล้วไม่ติดอันนั้นว่าก็เลยอันนี้แหละคู่พยายามไปเนาะถ้าเล็กจะพยายามไปย้ายตรงนั้นอีกว่าไม่แต่เลยเขาแก่ย้ายเลยเนาะเขาแก่ปั้นรวมปั้นเขาแก่ย้ายแล้วก็สิ่งนี้ก็เลยง่ายได้อยู่บ้างแต่เท่าคนทำไม่ยังไม่เนาะซื้อจะมาเนี่ยแต่เลยยี่ใช่ยี่ไม่เลยชิคเลยเนาะป้องเดียวหัวเลยยี่เสียสาวกเลยยาวจ้าเลยวันเลี้ยงชิลายาวจ้าเลยวันเลี้ยงมีคู่ดีเสียเป็นยาวไปไหมแต่เลยเนาะโอเคถ้าเลยก็ยังละไหมจะป้องว่าเลยประมาณว่าไม่ชิโตน้องว่าก็เสียกองอ้าวจีเนาะเพียวท่าละบูดีท่าเนี่ยลงว่าไม่ใช่วุ้นเส้นมาจีบมาซาแต่เลยกองยามแต่เลยเนาะกองยามเนาะแม่โมซังเนี่ยแต่เลยซื้อจะมาก็จะมาที่ยาวเลยไอ้ยาละตะข้อไม่ยาวเลยเนาะไอ้ยาวไปยาวไม่ใช่ป้องกว่าเนี่ยยาวกว่าไม่ใช่ยาวลูกขาเนี่ยไอ้ยาเสียกองเนี่ยเอาจ้าเลยวันไม่เคยวันยืนเส้นวันลอยได้ทีละงาเดียวมาทีละต้องเนี่ยงาเราไม่จำแต่เลยเนาะตะเกียงละโอเคเอาส่วนเส้นเล็กยาวไปไหมปะเป็นยาวไม่ใช่ไม่ใช่อู่เต้เนาะปะเป็นยาวไม่ใช่ไม่ใช่เนาะที่มาจีละยาววุ้นลูกกองต่อไม่เลี้ยชาปูเลยแต่เลยมาจีละเนาะโอเคถ้าเล่นสโลเชยังทรงใช่ไหมขนาดยังทรงเปียหายแต่เทมางาเราไม่ยาวไปหายงาเด็กเนี่ยอยู่บ้านน่าต้องมาจำไหมเสียงได้ยังไม่รู้ดีเซนได้ยังได้แต่เล่นแต่เนี่ยแต่รีดูเนาะยังแต่ไหมเราก็สมมติชักกับวิดีโอฟรีไซต์ตัวฟรีไซต์ไปเนาะตัวเล่หัวแต่ยาเรากับเราเข้าปองยาวหนึ่งเราที่ยาวถามเอาโอเคถ้าเล่นก็ยาวเลยถ้าเล่นแต่เดี๋ยวเราตีเล่นแบบมาบอลสักหน่อยเนาะเก็บไปยาวเนาะมาเนี่ยเก็บไปยาวแต่เล่นเก็บไปเลยยาวเนาะเก็บไปเราเวลากองยาวไปเนาะอ่ะคุณไปวิบยาไปไหมดาลีเอวาลีกูวิบยาไปเทนอะไรอ่ะเนาะดาลีเชื่อต้องมีการนัดกันยังไงดาลีกูรู้ก่อนอ่ะตาก่อนหน้ามาจีอ่ะตาลีอะไรก่อนก่อนดับเบิ้ลกว่าสปอร์ตเชนอ่ะคุณลามาสปอร์ตเชนเนาะกว่าที่มาเปลี่ยนเต็มที่อะไรอย่างสปูชาลีเลยเนี่ยเชสยาลีสปูชาอัตาลีอะก้าวเลยด่ากูเนาะอัตาลีอะก้าวสปูชาลีเนี่ยกูเลยอะสปูชาก้าลียิงขึ้นก้าทีนี้สปูชาลีสูบเบบินดูเลยสูบไม่รู้มันน่าหนาสูบอะไรมีบุตรเดียวสองกูเชนเนาะตะคาลีจ้าลีบุตรมันน่าหนาไหนลีหล่าเลยแล้วจ้าลีบุตรเนาะไม่บุตรเอาหล่าเลยเดี๋ยวต้องมีเรื่องกูเลยอะสับยาแล้วกูวิ่งกูฟังชิมเลยเชสยาลีหล่าเลยด่าเฮ้แล้วจ้าลีบุตรเลยอะเนาะถ้าใส่จีเนี่ยถ้ามาใส่ก้าวเนี่ยเนาะใส่ก้าวเนี่ยพี่พี่เอาเตียจอเตียต้องการเตียลิ้นเสร็จวะนะยาวจ้าเชื่อเตียไหมแต่สมมติเนาะเชื่อไหมไหมทารีไหมสเปนี่เออพอเจ้าไหมดอกเนาะเชื่อไหมเด็กแกจีไรแล้วก็เสียป้องยังอ่ะเตียนี่เราที่อยากเล่นเตียลิ้นไม่อยากที่อยาก one two เตียเนี่ยเสียเนี่ยเตียเขาบอกเอาไปเที่ยวมาทั้งที่เลยไปยืนเลยเขาบอกไปเยอะเลยมาสิเตียเนี่ยเนี่ยเปล่าก็เออสั่นเลยอ่ะแต่แต่แต่รูปพี่มาสุดขี้ยาเนาะแกพี่พี่เอาไปไม่ใช่เนาะเช้าตรงงานเนี่ยแต่เลยเขาเกิดแค่มาคนทำมาจับไอ้เช้าจังวายเนาะมากู้ทางหลายอะกูดีเนาะเมาลีดีอะกูดีอู้ดูอังเกอรูเวททอนหลายทางกูอุ้งเรียแล้วสั่งไปวางวางมาก็ทอนหลายแต่เนี่ยป้องใจตายเนี่ยในยาที่ยาที่มาจิตเดียวสวยอุจิหลายสวยอุจิเนาะก็เลยสมมติเช้าคนทำงานได้อยู่เขาเกิดคนทำงานได้อยู่แค่มาเนาะแต่เลยเมตต์เนาะสเปนเลสกัดตอนนี้เขาว่าสิบอยู่ตัวนักบวชจะนอนมาไม่ใช่หรอกนักบวชจะเนี่ยสิบีเนี่ยลาไม่อยู่อะไรเนาะงานอะไรอยู่แม่เนี่ยตอนนี้แซนเนี่ยสิบีลาไปที่เชียร์ยองซงอยู่สมมติเชียร์ยองซงอยู่เขาแก่มาบ้าแตนตาอย่าเลยอยู่สิบีลาบ้าเนาะโอเคมาอาจารย์มาเดี๋ยวแตนเนี่ยเนาะแล้วว่าใส่ชีสงยาละย้ายแต่เลยใส่ชีสงยาที่มาเลยสวยสวยป่าลงใส่กาตัวจีเนาะสวยป่าลงใส่กาตัวจีเนี่ยวิปยาหาเลยที่มาจีไลท์ตรงหลายด้วยละที่มาลงเล่นแทงเว้นนำมาอยู่ที่ไม่อยากคนดาวหลายใช่ป่ะหลายเลยเอ๊ะอะไรอยู่ป่ะเนาะเอ๊ะนี่ค่ะเราหน้าป่ะเนาะหน้าเลยดาวก็ยาวเงินยาวไปไหมแต่เนี่ยคนแรกทำไหมเนาะคนแรกทำไหมแล้วว่าเพียงที่มาทำอุอัตราเก่าเนี่ยแล้วว่าสวยป่ะไหมคุณภาพเก่าเนี่ยอัตราไม่เก่าหรอกคุณภาพไม่เก่าเนี่ยสายอยู่ไหมแต่เท่าคนแรกทำส่วนแล้วว่าแต่เนี่ยถ้าเป็นว่าเนี่ยเนื้อส่งงานได้อยู่ไปยังไม่ใช่เสร็จได้ยังไม่สรุปเช่นเนาะไม่เล่าเลยใช่ไหมเท่าไหร่ละเท่าไหร่เนาะเสร็จได้ยังไม่เท่าไหร่ป่ะใช่เนาะงานได้ยังไม่สรุปเช่นเนาะไม่รู้ว่าอ่าเราคนละทางเนาะคนละทางมาเชียร์เนาะโอเคตอนนี้แป้งนี่เนี่ยนักจ่ายท่านไหนด่าเชียร์ยังว่ายังหัวเชียร์เนาะเตลี่เนาะยังแต่เนี่ยคนในงานนี่ต้องจะงานงานเด็ดสุดต้องเล่าเว้ยว่างานเด็ดต้องเล่าเว้ยเว้ยไปเรื่อยเชียร์งานเด็ดเอาอย่างมาเนาะเบบี้สิบีมาหกุนเนาะไปแป้งเท่าทายเนาะเตลี่เสียงงานตรงไม่ใช่เด็ดเตลี่ช่วยเรื่อยยาที่ยามลูกงานเด็ดเว้ยงานเด็ดเสียงยังไม่รู้อันไหนแทนที่ปามเองเนาะเราสิบมิวสิอะไรเราจะพยายามไปเลยเนาะเสียงเราทำแบบเตลี่ทำแบบคุณอากงได้เนาะเอาโอเคดีมาถ้าเรียกแป้งลีเนี่ยถ้าเราจะเชื่อนุ่มผัดตัวเราบอกอันเกลือเนาะถ้าเรียกสโลเชื่อว่าเปลี่ยนอะไรจะถ้าเรียกได้ถ้าเรียกจะเรานิ่งโยลีเนี่ยเนาะนิ่งโยอักกุคลีเนี่ยนิ่งโยลีเนาะอักกุเซนไลเนาะ
อามาอามาอามาพาเลยไม่ติดงานเลยเขาแกซีบีลาไปเตลีเนาะน่าเลยด่าชิ้นเฉยแต่ฟรีไซเฉยก็น่ามาหนักงานเลยเขาแกเฉยงานเลยมาต้องดาวเว้ยงานเลยมาต้องดาวคุยไปจ้าเมย์เฉยแต่ทีนี้เดี๋ยวทารีสุนาตุกเลยมาเลยยังงูเฉยใหญ่ในบริโภคยังงูเฉยใหญ่ยังงูยังงูเฉยใหญ่ไซจีซองลูจินเนี่ยใหญ่เลยมามาไซจีซองลูเปียวไปเนาะเนี่ยไอ้เจ้าเฉยคลีเนี่ยยูเฮ่ขาดใจเนี่ยเนี่ยไซปูบิโอจีไม่หาทีเนี่ยมันแทบไม่ได้เนาะถ้าคนเราฟรีไซส์สองวุ้นลูใหญ่มาเนาะไซก็ในยาเราที่วุ้นลูใหญ่ไซจีเนาะเจ้าเวจ้าเวพี่ยาถ้าทำแบบไม่ได้หัวถ้าแต่ในเจ้าเวเนาะไม่มาเลยวุ้นเลยยาวเลยเด็กแก่วุ้นเลยยาวสักไอ้ที่อยากลงยังวุ้นเลยยาวไปเลยเนาะอันนี้มีเนาะแกเขาแกเชฟพี่ยอดห้าเลยมาจีวิ่งสั้นหน่อยแต่เลยยาวเลยเนาะอากงยาวมาสั้นอย่างใดอย่างหนึ่งเลยไอ้ที่ไม่ยาวที่มาที่มาที่ยาวที่ยาวแต่ออร่าเก่าหนึ่งเลยเนาะคลี่ยาวไม่เหลือไปหนึ่งเลยเนาะอากงยาวไหมไม่ยาวเนี่ยตัวมาชี้สิยาอากงยาวเนาะไอ้เจ้าแต่ในสิ่งตรงนี้ยาวไปเลยสั้นอย่างใดอย่างหนึ่งเก่าว่าสิพี่ป่าเลยลงว่ากูแต่ไหมมาแต่ในสั้นยาวไหมแต่อาเมะเราพี่ก็เลยตีเก้าอาเมะแม่อาเมะแต่อาเมะแม่อาเมะคุณสามุติไปดูงูเลี้ยงวิญญาณเนี่ยเมียร้องเรียกเขาสามอะไรยาวอาเมะเนาะแต่เมียแม่เนี่ยยาวไปเนี่ยเทลีพิจิตรไปเลยชิไอเราทารีสรู้ชิคนเนี่ยทองก็เราไอยันแต่เมะงาเรียลงมาไปดูต้องเข้าไปจับเมะซีบีมาสักเมะแต่เล็กขนาดเล็กสักกว่าชิอากงลงหัวยาวไปเมะเสียงแต่ยังหัวไปดูเทลีบางอย่างชิแต่ยาวไปพิจิตรไปเช่นเดียวเนาะไอเราสรู้ชิเนาะเมียซีบีลาไปว่าชิเนาะโอเคทีมาไซก้าจ้าเราฟรีไซบ้าแต่เราไม่เลี้ยงอะไรกว่าเลยเราฟรีไซไปเลยแต่ดูส่วนไปเนี่ยสูตรชนะเนี่ยเลี้ยงลูกเลยอพอสิบุลอย่าเส้นดีกว่าแต่เดียวเนาะไอ้ยังสูตรที่มันเหนียวหนาเลยเราฟรีดูเช่นตัวยาไม่ยาที่บุลอย่าเนาะแต่เดียวเนาะแกทีมาทาชิเมะที่กุ้งเลี้ยงอพยาลีเนี่ยชิเมะเนาะแต่หน้าไรจ้าหน้าไรจ้าหน้าไรจ้าชิเอเทเลียเนาะเป็นเท่าทาเลยสิบต้องเท่าเราไม่ยาวเนี่ยต้องงานอะไรอยู่บ้างสิสี่ยันแต่เนี่ยสี่เนี่ยพี่เดียวจะจำรู้งานเลยมาต้องเข้าไปจับมาแม่เตลิโอเนาะเทโอคนทำงานจับไม่รู้อันนี้งานเลยยังไปยามาใช่ไหมสออันเป็นมาดีอ่ะไอ้ปองเทดีอันนี้ต้องมาชิวสุดแต่ต้องเข้างานต้องเข้าชิบาร์เนี่ยเขาเลยสอท้าต้องเข้างานสอสีตาตาเลยใส่แต่ต้องเข้าอย่างสีปองเหมือนลิต้องชอบเราคนเราอย่างวิญญาณก็ที่ต้องก็เลยดีเก่าหนุนเนาะน่าเลยด่าใช่น่าเลยด่าใช่ที่มาจีบเอาเจ้าเข้าไปสิงลิเนี่ยน่าเลยด่าเตลิโอเนาะอ๋อเส้นเดียวยาวไปละอ๋อเส้นเดียวยาวไปละมากันนะกองหน้าเตลิโองานเลยมาต้องเข้างานเลยมาต้องเข้างาเนี่ยยาเลยกว่าผู้ป่าเลยดูจีเลยโอ้ใจเดียวจะมาดีกว่าสิเลยเอาว่าสิเลยใจเลยแต่อาตาหูจีบเอาอีกครับพี่อ๋อเช้าตาต้องตาชีวิตพวกเราเก่าต่อเนาะแล้วว่าสามจีอย่างมองเตลี่กองยามาเตลี่เนาะเตลี่ช่วยยาบาร์เลยช่วยยาบาร์เลยอามาซันซันน่าขายยาบาร์เลยกองใส่เดียวเขากองยาเลยมาตัวใส่กันใส่จีเลยมาเนาะยูพี่โอ้ยแบบเป็นเท่าใจสิบีลาไปเนาะแต่เลยเอ็นเออุกาลาเลยมาเขาแต่มาเนี่ยเชื่อใจมาดิแต่เลยมีเมียด้วยแข่งงอยังงอเชมันเลยยังงอเชในวิโรยังงอเชยาบาร์เชเนาะแต่เลยเนาะซาเลยวิโรกงยามเนาะแต่เลยเนาะโอเคที่มาทาริสไล่ได้เชน่าเลยจะไอ้เกิดคลีเนาะอ๋อไอ้เกิดคลีกงไปไอ้เกิดคลีเนาะน่าเลยได้เชเนาะเจ้าพวกลูกกางตัวเนาะแล้วว่าฟรีไซด์บาชิเจ้ามาเนาะเจ้าแต่เจ้ามาเนาะที่มาจีบเอางาเลยแต่เนี่ยชอบทุกอย่างมาซีบีลาไปเนาะเซเรียยูเมย์ยี่มาเลยเขาแกมาเซเรียสรุปเชี่ยชาวเราเชี่ยไปจำมาเย็นดาวไว้เนาะเซเรียยูเมย์ชาวเราเชี่ยไปจำมาเชี่ยงาเลยออกมาไปดูรายละเอียดต้องต้องไว้สุดแล้วก็เที่ยวคนทำมาจำมาเชี่ยเจ้าแต่แม่ชาวเซเรียเชี่ยก็เราเซเรียยามาเราเตลี่อยู่เนาะงาเลยยูเมย์ออกมาไปมีซีบีลาไปบาชิทาริฟลาไปบาชิกองเลยเปย์ยามาชิเปย์ยามาชิมาเลยกองละกองละตัวเปย์ยามาชิบาชิเนาะใส่จีโซงาเลยมามาเขาแก่ยากเลยเช่นเนาะก็ที่ให้เขาแก่เช่นงาเลยเนี่ยต้องอยู่กันมาเช่นงาเลยอะก็เราเส้นส่งเทปมาโกโลพอไปรู้จักมาเลยเส้นอะย้ายเลยไม่พอกูดีเส้นเลยก็เราส่งเทปมาเช่นเนาะแต่เดี๋ยวเนาะเบบี้โอ้ลองว่ากูมองยังยังกูชอบมองยังลองตาลีก็ที่ให้เขาแก่เช่นยากไปเนาะเบบี้เป็นเท่าไทยสิบปีลาไปเนาะก็ที่ให้เนาะก็ว่าฟังชิงกูลาไปมาเช่น thank you บ้ายังจะอยู่เต็มมาเลยอัตตาเก่าเนี่ยแต่ลีอัตตาไม่เก่าเนี่ยใส่ยอมมาเนาะใส่ยอมใจใหญ่เนาะพี่ว่าจะเราคนละไปกูท่าเลยดีมาที่มาดูฮาลี่เพียงอัตตาไอ้ยังกองทาลี่เพียงลี่อิชิเมตเตอร์ลี่เนาะก่อนแล้วเนี่ยจะเราอัลลุเซนลี่ดีป่ะก่อนแล้วเนี่ยจะเราอุลี่ลี่อเพรีอุลี่ลี่อเพรีอโกเรโกเลสเซอร์เบนเนี่ยมาสลาเจอเดมาร์เซเนมาฮาเอซีมาเขาก็จะเจอไม่ได้เดมาร์เช่งาเนี่ยกูมาต้องน้องก็มาจ่ายกูมาเลยปองเนี่ยตียาเนี่ยปองเจ๊นายาเนี่ยยาเนี่ยกูมาเลยเนาะไซจี้ส่งเนาะไซลี่จี้ยาเนี่ยเทียบอยู่เปรียบอยู่อย่างหัวไปป่ะเช่แมนลี่ก็ว่างาเนี่ยยาเช่แมนลี่ไอ้ยังงูเช่ยาบาร์เนี่ยเตอร์ลี่เนาะโอเคเซเนยูเมเตอร์ลี่ซาฟิวเซฟิวเตอร์ลี่ซีบีไลฟ์ป่ะเช่สกายยังงูเช่เราไม่ยาบ่าวแมนลี่เนี่ยเนบิโรเนี่ยเชงงูเนี่ยไอ้ยังงูเช่ยาเนี่ยเจเนียร์อยู่ในกรุงโซลชิเนาะเงินเลี้ยงผมมีอะไรก็เสียเต็มไปเนาะกูมาไอ้ยันต์มาเลยคนละทางสักก็ไอ้ยันต์เนี่ยเจเนยามไปยาเช่เนาะแล้วกี่เซเว่นเช่คนละทางไซส์ส่งงานอะไรยาละแต่เลี้ยฟรีไซส์กองทุนไปเต็มเลยเปลี่ยนยุคอะไรเขาแก่ยากเนาะเงินเลี้ยงผมมีเรื่องเล็กๆไปเช่กูมาเนาะแกที่มาเซเนก็ชอบเล่าเชื่อใจมาโกงมาเนาะแกที่มาทาริสดีเซนเลยเนาะ
เสร็จแล้วฉลองชื่ออย่างนี้ตะเทไม่ยังมาง้าได้ยังน่ะมาชื่อแล้วก็ไส้อย่างได้ยังละก้าได้ยังน่ะหมูลงมาเนาะโอเคไส้ก็อสงไส้ก็เราฟรอฟรีไส้บาทีกูมาเลยเนาะไส้จี้เนี่ยเราเปียวไปคลี้อ่ะไส้เนเน่จี้หาเลยตัวยื้อแช่แช่ไปได้มั้ยเนาะกูเนี่ยไส้กูเราเนเน่ป้าเลยเปียวไปบาชิจม้าเราไส้อิจิซ้องลงจนน่ะหมูลงส่วนแล้วไส้อิจิซ้องนี่ส่วนเนเน่เปียวไปบาชิยางนี่แหละจ้ามั้ยกูมาเนาะขนาดเลยยางนี่อ่ะขนาดวิขนาดกูเปียหาเลยยางนี่บาจ้ามั้ยขนาดส่องเนาะเตจ๊อกเสกก็ไม่อยากล่ะจ๊อกเสกก็จะเอาตระเวนแล้วมิสซี่ปูบาชิเนาะมาเนาะตะบ้องยาจะเรามันลี่เนี่ยเนปิยอเยแชงกงเยอัญญามุเชียบาชิจะเนเน่ยาเราเงินแล้วก็มีลูกศิษย์ปิสซี่ปูบาชิกูมาเลยเนาะโอเคดีมาโอเคสีมาซาเปียทามาจื้อติมาชิยาบาชิกูมาเลยเนาะดาลี่อ่ะจะนัดยาลี่บาชิยาล่ะนัดยาลี่บานัดยาลี่เนี่ยอวาลี่เนี่ยสัทธาลี่อะยาล่ะกอลันมาบาแล้วปิ้งเปียมาถ้ากอลันปาเบบี้ปิ้งกอมาเลยเนาะบิ๊กปิ้งมาบากาวแฟชั่นกูลาไปบาชิเตลี่โอเนาะดาล่ะเตลี่กาวแฟชั่นตัวเบบี้ปากกูมาลาเนาะเนาะเบบี้ปากกูมาลาเนี่ยจ้าโชว์เลยอ่ะเลยเบบี้ปิ้งกอมาอุงเนาะบิ๊กปิ้งไม่ใช่หูเนาะดากาวแฟชั่นปิ้งบาชิเนาะดินัดยาลี่ถ่ายไล่ตาดิมากอลันลี่เนี่ยถ่ายไล่ตาดิมาดิไซน์เนี่ยอะมารุสกายก็กันนี่ปุ๊บไปลาเปียไปด้วยปิ๊สิก้าปูยกได้เนี่ยคงปูเลยเนาะเตลี่เนาะဒီမှာဒီစိမ့်နဲ့ဒီလိုဒီစိမ့်နဲ့မမစစာ9000ယူစီပီလာပဲရှင့်တနေ့6000 9000ယူစီပီလာပဲရှင့်နော်8000စိုက်ချင်း9000ယူမယ်နော်တားစစ်မင်းမင်းရပါချင်းစီပီလာပြီးပါရှင့်အာမရေအရန်ကုန်9000ဒေါ်အေးခင်ရပါတယ်ရှင့်ဈေးလေးကတစ်ထည့်ကို8000နဲ့ရောင်းပြီးတော့9000ဆိုလို့ရှင့်ဘယ်လိုကအာ3000ခွဲပဲကြပါမယ်ရှင့်နော်ကောက်ဝက်ဖက်ရှင်ကိုလာပြီးပါရှင့်တော့တယ်လီကိုနော်လှလိုက်တာနဲ့ပြလေးနော်ဆယ်ရက်စိက6000နဲ့ရှိရပါမရေပြန်ရမယ်ဆိုတော့အရန်တန်မယ်နော်တယ်လီရော့အင်ဂျယ်လီကဟုတ်ကဲ့ရှင့်ပြောပါရှင့်ဟဲ့လှလိုက်တာဟဲ့ဒါကြီးကိုလည်းကြည့်ပါဦးမိုက်တယ်ไซกะกกกจี้จี้ล่ะโหลจริงเนาะไซอจี้ซ้อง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 นี่โหลပြောไปပါရှင့်เนาะအဲ့တော့ကလေးတွေကအာဒလီထုတ်မဲ့ကလေးတွေကတေချာရွေးချယ်ပြီးပါမယ်မအားလို့เนาะတေချာကတော့ပေါင်းကြီးတရားနဲ့200တိဝင်လေးရပါတယ်သူကဆွဲကျဲတယ်အဆွဲသားပါကိုခန္ဓာကိုယ်ဝင်ဝင်လို့ဘာကြလို့မျိုးဝင်ဝင်တို့ခန္ဓာကိုယ်မှာပိန်ပိန်လို့ကတ်မယ်ဝိုင်းဝိုင်းလို့ဆွဲမယ်ဆွဲလို့ကြက်လောက်ဆွဲလို့ရတဲ့အသားပါရှင့်အသားကောင်းတယ်ပြုံတီးထတာဘူးတီးထတာလုံးဝမရှိဘူးလုံးဝအစွဲကောင်းတဲ့ပစ္စည်းလေးဖြစ်ပါတယ်တဲလီလို့နော်ငားတယ်မှာ3000ခွဲပဲကြမယ်ဆယ်ရယ်ဆိုရင်6000နဲ့8000 6800ပဲကြမယ်ကိုမလေးအရန်တန်သွားပြီရှင့်နော်ပေါင်ကြီး150ရသဝိလိယယူလို့ရတယ်တဲလီနော်အဲ့လိုလေးကပြောမယ်တဲလီမိုင်းတို့ဒီမိုင်းတို့ပေါင်ကြီးထုတ်တဲ့ကလေးတွေကလေကတ်စတမာကပြောလို့ရှင့်ဟာပါတို့ကလေးနည်းနည်းကြီးရဆိုင်ကလေးပါမလားလက်ရွေးပြီးတော့မှကြည့်ရတယ်အဲ့လိုထည့်ပြလိုက်နော်အဲ့ဆိုလို့အဆင်ပြေတယ်နော်ကာစမန်တည်းကပြောပြပါနော်ဝယ်သူဘက်ကဒါလေးပြောပြရမယ်ဆိုလို့ရှိရင်အာတင်းလေးတို့ရေအာမမကိုမရဲ့ဝစ်ချင်တဲ့ပေါင်ချင်ကတော့အလောက်အလောက်လေးဖြစ်တယ်လို့ပြောပြတဲ့အခါခလေးတွေကပြန်ပြီးတော့အမတို့ကိုပေးရခါကြရင်စိုက်ကြည့်ဆိုကြည့်ရလေးတို့ထည့်ပြလိုက်ပါမယ်မတော်နော်ဟုတ်ကဲ့ရှင့်ဆယ်ရက်သေးက6000နဲ့8000တဲလေးဆယ်ရက်လုံးမှ6000နဲ့8000ငားတယ်ကိုဘေဘီတို့အာ3000ခွဲပဲရမယ်တဲလေးမင်းအကောင်အကိုမင်းမင်္ဂလာပါအကိုရှင့်ဟုတ်ကဲ့ရှင်လေးလေးရင်အာဘီစီဘီလာပြီပါပင်ထောက်ထားတဲ့စီဘီပါရှင်စိုက်အကြီးဆုံး9တော့တဲလေးဆန်းလာခါအဲ့လိုမျိုးဆိုဒါလေးကြီးကြီးလေးတွေ့လားအဲ့လိုလေးလေးပို့ထည့်ပြီနော်ဘာဖြစ်ရသလဲအစဲဘာဖြစ်ပြီရောလေးအဲ့ကြီးရသလားအဲ့လိုမျိုးလေးနော်ဟုတ်ကဲ့ရှင်ရမယ်ကိုမိုင်စိုက်ချမ်းတော်လို့ရောင်းမှာကိုမိုင်နော်စိတ်မပူနဲ့မရရဆိုမရှိသေးရစီဘီမာကအတမေးရတယောက်တည်းရှိရတဲ့နည်းနည်းလေးဒီလိုလေးတော့နေမယ်ပေါ့နော်ခဏတော့ဆောင်မအကုန်ရမှာရှင်စိုက်အောင်တိုင်ရမလို့မရရသူမရှိသေးရစိတ်မပူပါနဲ့အထက်ကအကုန်ရမှာအသားမပူနော်အသားမပူအသားပူကိုလည်းမပူဒီမှာကြီးအသားပူကိုလည်းဒီမှာဈေးရောက်နေရတာမှာစပင်းကအရှင်နဲ့ပြင်နာစင်နာဖူဖူမလာပါတပတ်ရဲမုံတာမပူစိတ်ချเนาะခြိတာအသားကောင်းနေရှင်ကောက်ဝကအထယ်တွေကဘယ်တော့မှအသားမကောင်းတာမထုတ်ဘူးကော်လာတွေတခုကိုထိမ့်ပြီးတော့ရောင်းတဲ့အတွက်အသားကောင်းတာပဲရောင်းမိပါတယ်ကိုမလေးเนาะဒါလေးက90ကို3000ပဲโอเคဒီမှာเนาะအဲ့တော့ဝတ်ထားတာလေးကတော့တခြားပြမယ်တဲလေးเนาะဝတ်ထားတာလေးကပါမယ်မပူပါဘူးရှင်လုံးဝအစွဲသားအသားကောင်းပါရှင်အဲ့တော့ပန်းရောင်လေးပါမယ်เนาะပန်းရောင်လေးဆိုဒီမှာပန်းလေးနဲ့เนาะစိုက်ကအကြီးဆုံး90ရရမှာเนาะဒီအပြာလေးပါမယ်เนาะအိတ်ကကလေးနဲ့ကွဲပတ်ဆက်အိတ်ကထမเนาะဒီမှာအဲ့လိုလေးအဖေတောက်ဖို့9000ထွက်ပါလို့ရတယ်เนาะโอเคဒီမှာအရောင်လေးအစင်လေးတွေကအကုန်လားလုံးမကို branded တွေကအတိုင်းပဲအမျိုးသားအတွက်အကွက်ကျင်လို့အမတော့ပင်ထောက်ထားတဲ့ CPU လာပြီနော်လက်ကင်ထားတဲ့အရောင်ထည့်လေးလို့ကျင်တယ်ဘယ်လို900ရောင်းမရအနည်းဆုံးလို့တဲလို့နော်ပြောင်းတင်လေးတစ်ထည့်ကို900ရှင်းပြပေးမယ်ပြောင်းတင်လေးတွေနောက်တော့တဲလို့ကဲဒီမှာနော်ဒီမှာ9000နဲ့9000ပဲနော်900ယူပါတစ်ထည့်ကို9000ပဲကြမယ်အစင်ဆုံးလုံးဝမထက်စေရဘူးအစင်ကော်လာလေးတွေအနားလေးတွေအကုန်လုံးမထက်စေရဘူးတဲလို့နော်အရန်တက်မယ်အရန်တက်လာဒီမှာရှင်းစိုက်ယုံတိုက်ရိုက်မှုလို့ဒီစင်းနဲ့ရတာပါဗမာမမရနိုင်တဲ့ဈေးပါစိုက်ယုံတိုက်ရိုက်မှုလို့ဒီစင်းနဲ့ရဖြစ်ပါတယ်ဘာလို့လဲတရားကနေဆိုတော့တဲလီကိုဟုတ်တယ်ဈာကနေနှိမ့်မဲ့သူဆိုတော့ဂျောင်းလိုက်မယ်တဲလီကိုတတောင်းကြော့အဲ့ဈေးမှန်ပါတယ်ရှင်ဒါကတော့ပြီးတော့ဈာကနေဈေးဆိုလို့ရှင်တော့လက်ကားယူတဲ့သူတွေနေမှာပြန်ယူရမယ်ဆိုတော့တတောင်းခွလောက်အနည်းဆုံးရောက်လို့ရပါတယ်ရောက်ရသေးတယ်မလားရတယ်ဗမာတဲလီကိုရပါတယ်ရှင်ကိုယ့်ဟာကိုယ်ကိုယ့်ရဲ့နေကိုယ့်ရဲ့မြို့မှာယူရမယ်ဆိုလို့ရှင်တော့ရတယ်ဘာလို့တစ်ထက်ချင်းရောက်မရနော်တပေါင်းနဲ့2000ဆိုတာအနည်းဆုံးတော့ကြောင်းပြောတာဒီလိုဟာဆိုတပေါင်းခွဲရောက်နေတယ်လို့နော်အမြတ်8000ကျင်မယ်ပြန်ရောက်ပြန်ရောက်ယူပြီးရောက်မဲ့ကိုယ်မာနေမှာကိုယ်အုံးမကွာအိမ်မကွာနဲ့စေးပွားလပိုင်းတိုင်းလောက်ချင်တဲ့အမကြီး
ยูท้าว่าใช่เพราะว่าป้องเนี่ยไม่สุดเลยตั้งยังเนี่ยสิเนี่ยแต่เท่าคนเราสระยังจะมาเลยมาลูกแล้วงั้นเรามาส่วนใส่เท่ามายาวจ้าเลยบ้างมาวัดเท่าเนี่ยอันยังสิเนี่ยมาลูกที่มาคนเราเนี่ยเว็บไปดูสิมาลูกแต่ต้องไปยาวแต่เท่าต้องเท่าแก่ไหมมาลูกฟรีไซส์หรอวันเดียวอากงเราวุ่นวายมาลูกอาเจียนแต่เนี่ยที่แต่งสิเนี่ยไม่ใช่หรอกถ้าก็สยองแต่ยังมาลูกดีเจเนี่ยยาเซเนียร์อยู่นะแต่ในมาลูกอาเจียนอาญาปีเนาะอาญาปีอาเจียนส่วนเลยเจ้าจะน่ะเท่าเราว่ามาเก้าหนึ่งมาเก้าเจ้าบุตรลงมาไม่รู้อาเท่ามาเก้าไม่ยาวอ่ะตามก็เอาอินทรายอมไหมก็เลยดูอ่ะหลุดเทียนอะไรก็ผิดไปเลยเช่นกูมาแต่เนี่ยเลยไม่ยอมไหมก้องก้องเลยไม่ยอมไหมเช่นแม่เบบียังไงใส่จีโร่ไปอ่ะน้อยใส่ใส่จีโร่ไปอ่ะเนี่ยขนาดไปส่วนใหญ่เนี่ยหาไอ้ผู้เทียนแต่มีน้อยหลุดไปเนาะโอเคสี่มาพี่เขาเลยไม่ยากที่จะพี่เขาเลยมาเลยไม่ยากตัวไม่ใช่ตัวใส่ยองได้มาลูกอ่ะเทียนยังใช่ไปเลยกูมาเลยไม่ยากตัวไม่ใช่ตัววิบวับเลยยูท่าอ่ะเส้นส่งเทียนไปมาอ่ะเส้นมาเทียนเสียยาวแม่ตัวเลยยูท่าอ่ะมีอะไรมีอ่ะสี่วันยี่ห้อไหนแต่ไหนเนี่ยช่วยเราหน่อยเราไม่คุ้นใจมาเบลตะลองเวต้องว่างาเสต้องยายินว่าส่วนในยาเราชีกันเสียจะบีไปเจอเด็กช่วยตาเมย์ก็ออกมาภาษาชาจามเมย์เอ็งเด็กเอ็งมาเวงเวียต้องเล่นกูเราชีเนี่ยมาซาโฟตาพูเนี่ยลูกวายเอ่อบริยองเลยตัวยี่ลายสตาร์ยาของเราสิบีมาฮุลุกูมาโกเอ็งมาเลยโอ้มกว่าเอ็งมกว่าเนี่ยชาวเมย์ส่วนในมาชาวลูกกังวายสิบวายลูกนามายาวิ่งสิบวันอารมณ์เด็ดเนาะกูมาเลยอันยูอันนี้มีอะไรมุดีไปเช่นน่ะไปวิ่งจ้าเราโกเอ็งมาเอาจ้าเว็บเนี่ยเซนเราเวลาเจเจนะบัวเลยยาวเลยเจเอ๊ะอะไรเลยเนาะอ่ะเสียอย่างเงี้ยมันทับอย่างเงี้ยกูมาเนาะโอเคชิมาลูกอย่างเงี้ยสิเปลี่ยนไม่หยุดถ้าอะไรอะไรแบบสิถ้าเนี่ยตอนนี้ตียาเนี่ยในอะไรอย่างเงี้ยว่าเสียตาเสียกางเนี่ยแล้วว่ายกถ้าอยู่อภิธานอยู่แล้วว่าไม่ใช่เก้าว่ามาเนี่ยทั่วทั่วยาวไปเนี่ยพิซซี่เนี่ยพิบาร์เนี่ยจะเท่ามากคนละเท่าอันนี้ต้องงานอะไรอยู่แบบสิเสียอะไรอยู่แบบชาวต้องเนี่ยชาวชาวต้องเนี่ยชิอะไรจำไม่กูมาเนาะบางทีก็พิมาก็ต้องเนี่ยงานเรายาวเลยอย่างเงี้ยแต่ต้องงานเรายาวเลยอย่างเงี้ยแค่ต้องเราอยู่มาเนี่ยแกเปลี่ยวตาไปกูว่ายาวมุ่งอยู่ไรต่อลูกน้ามาลูกโอเคเนาะโอเคอ่ะตรงนี้ตัดยาวเยี่ยมเยี่ยมเนาะมาลูกไปยาวเลยยาวไหมไปยาวนักยาชูเซ่ไอ้เจ้าหล่ะเป็นเรื่องแบบยูต่อที่ยาวเลี้ยงมาสูงสิชี้อะไรกูเลยยูต่อชี้อะไรอามาเลยกูเลยเสมาสูงกูเลยยูต่ออาจจะเข้าใจสูงงาเส้นงาหลงลูกตัวไหมยาวไปยาวเลยเนี่ยชิดเต็มเนาะเปลี่ยนวิโดตเพลย์เปลี่ยนวิโดเลยเตรียมละชิดเตรียมที่เนาะมาสูงสิท่าเลี้ยอยู่เนี่ยชอบชอบมีทำไมซ้ำแบบซ้ำแบบสูงสิเนาะท่าเลี้ยกูตัวละกูเลี้ยท่าเลี้ยเสมาละอามาลูกโอเคไปยาเนาะนั่นตะคุ่มนักยาเลยแล้วว่าไฮเซ่ไฮกันแหละฉันจะไม่กูรู้เลิกต้อนแบบสวยมาทุกคนแบบสวยดีอย่างเดียวตั้งใจที่แน่บอกเนาะแล้วก็สาบเยาว์ต้อนแบบสวยก็มีโอต้าทุกคนแบบสวยท้ายที่ชอบอยู่ละดีอย่างเดียวก็ต้อนเลยป่ะเอ๊ะภาษาลีเน่โอเคไอ้เจ้าละนักยาลีเน่อับชิวเน่สิงลีเน่ไอ้เจ้าละเนาะนายเอาชีวิตกูมาเนาะแกทานเลี้ยงจีเลยป่าวมึงไงเสียสารเลี้ยงจะต้อนกูมาหรอกกูเดี๋ยวเนาะกูชี้อัตตะชอบเสียส่งเราง้อแต่เราหนุ่มตอนแม่อวานุ่มลิ้นเนี่ยพ่อมีอเมริเนี่ยผมละมาสู้เลยอเมริกันเลยผมละไอ้ยังไงไอ้เซนเลยโอเคแต่เรื่องทารีว่าชิบายเช่นต้องเดือดชิดาวามิชิเนาะต้องเดือดชิดาวีทารีสรุปเลยเราชอบลิ้นเนี่ยลงว่ากูตั้งใจที่ทำยี่ชิอย่างลิ้นเนี่ยชาวบ้านเลยด่าชิยังไงด่าชิที่มาชิบายกูมาไอ้ยังแต่เนาะยังแต่เนาะแต่เนาะยังไม่แม่มีเงี้ยลิ้นเนี่ยยังไม่แม่แต่เรื่องเนาะแต่เรื่องสิบีเอาลาบีว่าเช่นเนาะสิบีลาบีเนาะหูทารีอยู่มันเนาะมาเขาแก่เช่นอันนี้เรื่องสังเกตช่องเนี่ยพี่เอาพี่ไปบอกเช่นแต่เรื่องเนาะทารีทารีสังเกตช่องอยู่ว่าละเช่นชาวบ้านพี่ไม่แต่เรื่องขนาดสบายเนาะแต่เรื่องขนาดเลยเช่นเนาะโอเคที่ว่าที่ยาวเลยเช่นที่ยาวเลยพี่รู้เช่นเนาะทับพี่เรามาไอ้ยังไงนะกูกะพี่อะไรเนี่ยนิ่งอยู่เลยเพราะว่ามันอยู่ตัวเพราะว่ามีตัวนิยมนักยาลีบาชิเอเยนลาบเนาะมาไข่เลยยาเลยมาโมโม่หกจิ้วจะมาเลยขันจะเซียเลยโมโม่เลยยาเหมือนเต็มกองยาเหมือนกูมาเนี่ยตัวกองยาเหมือนเชี่ยเสี่ยงแต่ยังมันกองยาเหมือนเชี่ยกูมาเลยเนาะเบบี้เพรสกูมาเนี่ยเนาะเบบี้เพรสอะไรที่มันมีอะไรต่อไหมแต่มีเรื่องยานุสัยยาเหมือนเชี่ยเนาะก้าวฟังชิงกับเตลี่ก้าวฟังชิงกูน่าไม่มาไปท่องทำไปบ้านเชี่ยกูมาเลยเนาะโอเคทารีย์นิยมเลยเอาถ่ายฮาลีบาเนาะอ๋อไม่ใช่อุสานีวิ่งจีนไม่สิมก้าวเนาะเออเขาแค่เชี่ยยาเลยกูมาเลยเนาะโอเคถ้าสรุปสิเนาะเพียงลีนี่ไปใจว่าละกองลีกองลีเจียมไหมเนาะกองมากองลีกับกองมาลีเจียมไหมโอเคโอเคแต่ลีเจียมไม่เจียมไหมเนาะเซเนก้าชาวเราเนี่ยเชียร์ป่ะซีบีโอมย้ายไปหลายใจไอ้ชิวอ่ะก็ปูหลายมาซีบีโอนานเนี่ยมันหลายตีเลยพี่อ่ะเดี๋ยวซีบีโอมย้ายอย่างเดียวเลยเพราะว่าไอ้ชิวเจ้าว่าแฟชั่นเราต้องมีว่าเพื่ออะไรก็มีแป๊กลบอยู่ปูหลายเนาะอัตตาเราว่าสวยเราว่าอัตตากองแต่ลีอัตตามากองเนี่ยสายอย่างมั้งสิพิมพ์ตีท่ามือเราว่ามั้งสิเสียอัตตากองป้ารามอยู่อัตตามากองวันเนี่ยเลยพิมพ์ตีท่ามือเราว่ามั้งสิเสียอัตตากองเนี่ยก้าวฟ้าเสียอันนี้เนี่ยยังไม่อัตตาไอ้ดีนั่นแปลว่าเราเนี่ยเราแค่เนี่ยป้าเราเป็นจ้าเก็บบารีเนาะเออมาโรสก้าจ่ายสิบีลาบีเนาะงามาเป็นสกุลอะไรจ้าย้ายไปเลยกองนับปุ๋ยไม่ย้ายปิ้งเออไอ้ปุ๋ยหาต้องมีไทยเราไปท่าอะไรเนาะมาเราไปก็หาไทยเราไปท่าอะไรไปพี่อะไรมีเจ้าสิแล้วเราแค่พี่อะไรเขาบอกเล่นเกี่ยวกับใครนะก็เป็นสกุลอะไรมึงเสียเนี่ยอายต้องมึงเอาอยู่กันลาแม่รับยาเลยลาแม่ไปอยู่คู่ดีลาแม่คลีวเลยลาแม่ทับดีจ้ะแกอันยูตาเลยมองเลยอุ้งเลยอโกเลยแม่เวียไม่แม่เวียไปเลยอามาเลยตาตาเลยสินะมิมิเลยสินะยูนิเซ่หุ่นเลยยายเบบี้เลยตาเตเลยลาแม่เช่นตาเตเลยลาแม่เช่นเบบี้เราว่าเบบี้เราได้ก็มาเชียร์ได้สองรอบมั้งเนาะเชียร์ได้เชียร์ต้องเชียร์เนาะเชียร์แค่เอ็นได้เชียร์แน่ก็เอ็นอยากตัวเมย์เชียร์แกเย่ตามมันแล้วก็กูนี่อยากพูดอะไรกูนี่อยากพูดอะไรตัวมี
นั่นเป็นอะไรอย่างเลยนั่นนี่ที่อย่างเล่นในการเนี่ยคนที่อย่างคุณอย่างมันขนาดเลยเนาะไซก้าแอมบาเล่ไม่ติดบาเบลมันขนาดเลยแต่ลีสิบีต้องรู้ยังเลยติดพ่อมาแค่ต้องรู้ยังไงพ่อมาสิบีเราเนี่ยเนาะเป็นข้าวเหมือนเนาะพ่อมารู้สั่งหาอะไรยังไงเนาะโอเคนาเรียบร้อยนี่ก็สั่งนาคงยังไงเนาะไซก้าเพราะว่าถ้าก้าเล่นนี่ก็สั่งมาละเนาะอ๋อเอ้เล่นเนี่ยตาตาไม่มีบ่เนาะแต่ชกตมิลี่แหละหัวใจถ้าเล่นตัวสกัดเจสกัดเล่นเนี่ยหัวตาเฉยๆมองมีเนี่ยหัวเด้อเอาการในพิษสเปรมาหุ่นเล่นเนี่ยพี่ๆบ่เนาะหัวใจเลยถ้าก็งานอะไรมีตาตัวบ้าเลยมามุมมองยามเนาะมาเห็นสีมาพูดหายยามละมามุมมองเตะกองยามเลยเอ๊ะเสียชีวิตยามาเลยมาเห็นเอ๊ะเสียหัวลุยยามเฉยมาตัวเราเสียตากองเราหัวลุยยามเนาะมาเนาะแต่เนี่ยสามโมงเช้างานอะไรว่าพาลีเล่ตีอุ้งเนาะหูที่ยามไปบ้านอะไรเช่นดูละหูที่ยามแต่เนี่ยขนาดเลยมาถ้าเลี้ยวเจ้าเบี้ยเจ้าเบี้ยขนาดเจ้าเบี้ยเจ้าชัดเจนไปเลยไหมเจ้าชกก็เจ้าปองก็เอ้ยเจ้าก็แทงง้าเราเนาะถ้าพี่เขาเลี้ยงเจ้าเนาะมาเจ้าเบี้ยอยู่นี่เจ้าก็ที่มาง้าเราแต่ดีเนาะเจ้าก็ง้าเรามาที่มาว่าเช่เนาะที่มาว่านิโยขนาดไปซ่าอะไรที่เราไปทำอะไรนิโยเลี้ยงไหมเจ้านิโยเนาะเจ้าโอ้ไอ้เช้าอะไรชิสยาเลยที่ยาวเลี้ยงเลยยาวจ้าเลี้ยงไม่กินเลยไอ้เช้าอะไรต่ออ่ะต่อเลยยังก้าวไปเลยก้าวต่อง้าเลยอยู่ไปเนาะอันนี้ต้องงาอะไรอยู่เพื่อนเนาะงาอะไรลงมาหน้าต้องเนี่ยงาเราเบี้ยวโอ้หน้าไรด่าที่มาพูดพูดแต่แต่ชอบตัวเองพี่วิเวกอยู่ว่าจะดูเฉยเนาะอะไรยาวไปเลยอ่ะพี่วิเวกเสร็จแล้วอยู่เจเน่นิโยวิเวกงาอะไรลงเจเน่กาซามาเลยอ่ะกองน้องยาวไม่แม้ทำไมว่าว่าช่วงงาอะไรส่วนเส้นกองแทบไม่มาโมโนเตอร์อยู่เนาะโมโนจะดีกว่าไหมนายจะร้องไม่เอานายก็ดีไปยามแต่เดี๋ยวจะบอกว่าเลยมาย่านายมีย่านายคือเบี้ยวเบี้ยวเลยส่วนกูกาซามาเลยเว้ยไม่มาจอดแล้วมาสุดคนเลยอ่านาลุเนาะพูดถ้ามีอะไรงาอะไรอยู่ไหมมาซ้อมหมดทุยใหญ่เนาะมาเขาเก็บพูดถ้าอะไรอะไรใหญ่มาอะไรอ่ะพ่อๆสู้เฉยล่ะค่ะไอ้สู้เฉยสู้เฉยไม่ว่าหรอกเนาะไม่จะโตมีได้เลยเนาะแกดีมาผิวยังเลยเนี่ยเมียสิยะไปนี่อ้าวน้องก็อายุยายนี่อะคู่เดียวไม่เข้าหรอกเนี่ยเมียตะแกยังပြောเลยสิจบชมุติสารแล้วอะคู่จบชมุติงั้นชมุติก้าวๆหน่อยสารติไม่มีหรอกติไว้ไม่มีไว้แกดีมาผิวเลยผีหรือผิวเลยต้องเดิมอยู่เนี่ยงาเลยอยู่แต่ดิโดแต่เนี่ยอ๋องาเลยตะคาเลยอยู่ต้องเนี่ยอยู่มาสู้ดิเซนะไม่เอาผู้งาเลยอยู่ดิเซนะอยู่แต่ดิโดงาเราสรอกว่าเปเปต้องเว้ยน่ะไม่ပြောมาเนาะสักการะให้ผมมาช่วยเรามาคุกคิดคุกคามช่างเราอ่ะของเราใช่ไหมจะว่าพี่ซีจะกองได้มีเซนต์อะไรกองลงเนาะอ๋อแต่เนี่ยเสื้อของทายายเนี่ยติดชุดๆเนี่ยตากองๆเลยวิ่งมาลงตาหลุยันแต่เนี่ยใช่เนาะโอเคที่มาอาทิตย์อะไรอาทิตย์ละวะใช่เนาะวันท้าเลยอ่ะคนท้าอันนี้ต้องงานอะไรอยู่เว้ยส่งแท้ไหมส่งแท้ไหมงานอะไรมาเล่างานอะไรนะตาเว้ยตะเคียนงานเรายาวเนาะยาวยาวยาวเนาะยาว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 คนเราหันไปจุ่มแล้วมาจุ่มเนาะชุดเสียอะไรก็ยาวเลยอ่ะเนาะมาม่าไหนที่มาทีโลเลยยาวเลยเนี่ยยังกูหลาตอหุ่นลูกกางตอเนาะโอเคเนาะยังกูเองนี่พี่ดอยเองมันเลยเนี่ยเองยังงูฉีบอ่ะเนาะถ้าเลยอ่ะคู่พี่ดอยจะนั่นเนี่ยส่วนเนาะกองร้องกูพี่ดอยงานได้ยินไหมมาถอดเข่งย้ายเนาะกูมาถ้าเลยอ่ะกองเนี่ยชิสเซียนในพี่ดอยในยาที่ใหญ่เนาะที่เอเซ่กางเนี่ยเอเซ่กางเนี่ยดีเองยี่เลยเนาะมันเลยว่าไรจ๊อเนาะยังกางเนี่ยงานเราอ่ะเนาะพ่อป้าไอ้เนี่ยกูมาส่วนเนาะยังแต่เนี่ยအပြင်းသွားလဲရတယ်နော်အရင်တန်တရားတစ်ဆက်ဝှက်လို့ရတာပေါ့တဲလေးရဲ့ပေါင်ကြီးတရားနေမတော့ဟာ200ထိဝှက်လို့ရတယ်သူကဆွဲကျက်ဆွဲရင်ဆွဲလေခနာကိုရှိရတဲ့အတိုင်းဝှက်လေသူကအဆင်ပြေလေးပဲနော်တထဲဟို9000 9000ယူပေးပါ2000နဲ့9000မှာကြာပါမယ်ရှင်အရန်ကိုတန်တဲ့ဆက်ရုံတရားမှုလို့ဒီစင်းနဲ့ရတာပါတဲလေးကိုโอเคအယောင်လေးပြပေးထားတယ်နော်ဒီမှာအယောင်လေးပြပေးထားတယ်အသားတော့ပြောကြမလို့ဤဖတ်ပြီးတော့ဒီမှာကြည့်တာကျမလုံးထွေးနေတာမှာဒီမှာချက်ပဲကြည့်မလို့လူးဤနေရပဲนูอีเนี่ยเว้ยขาวไม่ชิโลขาวลงมาสุนน่ะมาไอ้หลุမျိုးเลยဒီမှာထဖုံးไอ้မယ်ဆိုတာအသားနုလို့ကောင်းလို့ပြောချင်တာပါเนาะไอ้หลุမျိုးလေအသားလည်းအိဖက်ဖက်လေးနေเนาะကလေးဆိုင်လေးကြာမယ်เนาะလေးနှစ်ကနေ9နှစ်ထိ support ရဲ့အစင်းကဘယ်နဲ့ site ရှိလဲ free site ကိုအမအသားကိုကောင်းတဲ့အတွက်ကြောင့်လို့ခန္ဓာကိုရှိရင်ရှိတဲ့အတိုင်းတန်ရာထိဝင်လို့ရတယ်ယောက်ျားလေးဝင်လို့ရလား unisex တဲလေးကရဲ့ယောက်ျားလေးရော main ခလေးရောမျိုးသမီးမျိုးသားဝင်လို့ရ unisex ဒါလေးရဲ့အကုန် unisex เนาะ unisex ပါယောက်ျားလေးအမတော့အဓိကမျိုးသားအတွက်ကျမတို့မျိုးသမီးတွေလိုက်ဝင်လို့ရဆိုပြောချင်တာငားတယ်ယူမယ်တက်လေးတန်တာဆိုတက်လေးစီပီလာပေးအစင်း9000နဲ့ယူမလားပြောင်9000နဲ့ယူမလားအနည်းဆုံး9000ယူပေးပါအစင်း9000ကငားတယ်3000နဲ့9000ဘေဘီတို့ရဲ့ပြောင်ကငားတယ်2000နဲ့9000ပြောင်ကငားရောင်းဆိုငားတယ်ယူမယ်တက်ဖီဝင်မဟုတ်ကဲ့ရရရှင်ပင်ထောက်ထားတဲ့ကောက်ကောက်စီပီကိုလာပေးနော်အနောက်ကတစ်ချက်ငားတယ်ယူဟုတ်ကဲ့မတက်လေးပင်ထောက်ထားတဲ့စီပီကိုလာပေးပါရှင်ကိုမရဲမရတဲ့သူမရှိသေးရမရတဲ့သူမရှိသေးရတစ်ထဲမှာ9000 9000နဲ့အနည်းဆုံး9000ယူပေးပါရှင်ကျေးဇူးများကြီးတင်ပါတယ်ရှင်နော်โอเคခလေးလေးပြပေးမယ်တတလေးများရေမိမိလေးများရေယူနီဆက်တတမိမိယူနီဆက်အောက်ကချင်းမလေးနဲ့ဝတ်မလားချင်းစကလေးနဲ့ဝတ်မလား
จังเจสป้ามาวันนี้ผมละคลีรีบ่เนาะคุณดีจังแต่ลิขนาดเนาะคลีรีจะมีคุณดีจะไม่เนาะคลีรีลิยี่จะไรเอาไหมเนาะคลีรีอะไรงาคู่เว้นคู่ลุยอะไรชิสี่อะไรสายตาลิมุลุเจ้าตาลิโอจิดิ้ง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 ตลาดเลนนี่กันนี่เสียยังเนาะแต่ลิอพิวอพิวยังก็ว่าเสียเลยยังไหมเนาะเฮ้ยไหนยังเลยเฮ้ยงาผมจะต้องเข้ามาอีกจังนะจิ๋วเจ้าก็เลยฟรีไซมาลุเจ้าคนละเสือคู่ลุยอะไรเนาะเจ้าคนละเสือบางทีคู่ลุยอะไรแต่ลิอีมาเส้นต้องเด็ดเพียงในทางรู้อย่างละตอนนี้อารมณ์รู้ไม่เอาแต่ลิเนาะงานอะไรงานสับเปลี่ยนถ้าของไทยสูอ่ะเทียตัวเนี่ยตัวกองว่าเทียชิลุเนาะน้องก็จะเชื่องานอะไรอยู่เลยไปเอาย่ามันเนาะแต่ลิชอบสับวิสิบิโอลานี่อ่ะมาลุยากกว่าติดแต่เนื้อมีเหตุผลสีมาซาลิปุ่นเนี่ยฮ่าฮ่าพี่อารมณ์ไม่ยังไม่รู้เสียงก็สมัยวิ่งไปชุนเลยละจะวิ่งยังไม่ไปวิ่งไอ้พี่เดือบุไรเนาะแม่ก็เป็นเมียท่าบุไรอารมณ์ถูกก้าวหน้าวิ่งซีไรยังเด็ดแล้วเช่นไรเด็ดแต่ก็ลงเด็ดใช่ผสมยาไว้ใช่เราก็เลยซีไว้ก็ไว้เลยดอกดีเอเดเมก้าวหน้าเนี่ยก็เลยวันละไปเป็นท่าทางวิ่งที่แบบกูต้องไปบ้าสุดไปเปลี่ยนอะไรต้องเต้นเนสตังไรหนึ่งปีนี้เปลี่ยนอะขาดต้องเต้นเนสตังกูเชนี่มันเนี่ยยังเนี่ยก็ตัวเองก็ได้ในเราไหมอ่ะเราก็ไม่ยอมมากูมาตั้งแต่ลงแต่เนี่ยอ๋อละกูยังเอาเชนอ่ะลูกแล้วอย่างเล็กเนี่ยดีไอ้ยี่ตัวเขาเนี่ยเป็นกับเจ๊อะไรเนี่ยเนี่ยชิเซ่เราไม่รู้ป่ะเนี่ยมาเยี่ยมยาวเนาะมายาวจะเปลี่ยนเลยนะนั่งมามาโดนเนี่ยชิเซ่ต้องเยี่ยมยาวเตลินเนาะชิซูเจมาเนี่ยเนี่ยกูชอบเตลินเนี่ยมอร่าบ่เนี่ยชิเซ่สกุลเชนกูเนี่ยสั่งเลยกูลองข้าใจต้องลองเจอเชนมอเนี่ยมาโดนเนาะเคลียร์ใส่เหลี่ยมเท่าไรกันเคลียร์ใส่กันเลนเนี่ยกันเลยพี่จ๋ากูนี่ที่ยาวต้องหนาวงาแดงมันเนี่ยตัวเนาะอ๋อแต่เทวต้องหนาวงาแดงเนี่ยอยู่ในทะเลเลยเนาะทะเลนี่เลยเนี่ยแต่เทวต้องหนาวเลนี่กันเนี่ยพี่ว่ากูเนี่ยที่ยาเลยกูตัดตามไม่มีไอ้ไซค์ไม่รู้เปียวไปบ้าอุ้มมาทำอะไรทะเลยาช่างเลยสูงเสียงทุกที่ไซค์เนี่ยจี้อัดเทวีมาหมดเนาะกูเนี่ยส่วนเดี๋ยวไซค์จี้อัดเทวีไหมเปียวจะหนาที่ไซค์จี้แล้วมันหกูเลนี่กันเนี่ยว้าวจี้อัดไซค์ไหมล่ะใช่ไหมล่ะอ๋อโอเคอาจารย์มาเปียวเนาะเนาะโอเคมาบทาลูกเนี่ยสิมันต้องดับเลยแต่เนี่ยก้าวฟ้าชิมเวลาดับนะพี่ว่าก็ว่าฟังเสียงเตรียมที่จะรู้ลาลูกขออะไรไหมเนาะลาลาไอ้เจเนลลาลาสุดก็คือเนี่ยกูแค่สิ่งเดียวต้องลาลาลาสุดขอไม่ขนาดเลยเนาะไปเมื่อชิลาถ้าไปเมื่อเลยกูเย่ก้าวเนี่ยไหนละกูเย่ยาวจ้าเลี้ยวเชียงไรเงาเลยเทนเดย์เส้นใหญ่เดินไม่เท่ากิสาบุรุษเนาะแต่เลยนี่แต่เท่ามากงานเราก็แต่เลยคนไหนมาใส่ดีกว่าเลยไอ้ยังกูเชียงไม่ยากอุ้มมาช่วยชิทุกเดือนมาเลยมาชิเนาะเนาะไอ้นี่คือเรื่องจำไหมเราต้องรอไอ้ยันเนี่ยเส้นนี้ก็เตลีคลียังไม่ถอยหุ่นลุยใหญ่แต่โกนที่หุ่นลุยใหญ่สุดเจ้าว่ากับปังเนี่ยเราหุ่นลุยใหญ่เนาะเตลีเนาะโอเคคลีว่ากับเลนี่ก็ในวิวดาวของวัดที่ยามเอ๋ใส่โกนที่ยามเอ๋คลีอ่ะปอนอปังแม่ใส่สูรุษีโกวาเลยยามเลยโอเส้นนี้ทำไมเลยหุ่นลุยใหญ่เส้นนี้คลีเลยหุ่นลุยใหญ่เพราะฉะนั้นแต่เทมาต้องดาวแต่เทมาต้องดาวงาแดงในตรงที่ว่าชิเส้นอะไรยิ่งมาส่งในท้องเสียเส้นอะไรน่าต้องในชะตาเหมือนจำไอ้ยังแต่ไม่เนาะเสยองได้ยังโมดิเซนียาละบ้านั่นท่านจะยอมไหมเสยองได้ยังโมดิเซนียาละบ้าชิเสยองได้ยังโมดิเซนียาละแต่เทมาต้องดาวงาได้ยังอยู่บ้าชิแต่ต้องเว้ยว่าอยู่บ้าชิงาได้ยังไหมเสยองได้ยังสนุนนั่นต้องได้ชิทำเหมือนจำบ้าชิเส้นลิ้นเปียกบ้าชิดาลี่เนาะต้องได้ว่ากันแต่ลิคลิต้องได้ว่ากันคู่หัวฮาลุยใหญ่ลิ้นได้สูบลุยใหญ่แต่ต้องมีอะทวายแต่ลิ้นดาวลุยใหญ่เนาะโอเคเนาะเสยองลิ้นเปียกไปกูแต่ต้องมีเลี้ยงงาเนี่ยละช่างเนี่ยละเสยองเลยแค่ไปไหมกูนี่กันเนี่ยไปดูsorry คนนี้บอกเล่นนี่การเล่นคนนี้ที่ยาวเยอะจังนะเอ๋เนาะอะไรมีโอเคที่มาชูเลยยามันชิสยาเลยเนาะอันนี้มาเคลิกาเลยสโนบิกาเลยฮู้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 เนาะมาเล่นมาตาลีกาเลยดัชซีพยองเคลิดแบบเนาะที่โรลีที่โรลีว่าที่โรลีเป็นพี่กาเลยโซจิฮังกงเนาะติเชติกาเป็นเราเลยมาเบติติเชติเลยยาเลยคนละทางงานอะไรยี่ปีบ้างานเรางานอะไรยี่ปีบ้างต้องทองงานอะไรอยู่ไปบ้าเสร็จได้อยู่ในท้องเชียเอ๋เส้นงานอะไรอยู่แบบมาแต่เล็กใครจะย้ายได้สิเนาะคลิปว่าการเล่นในความงานอะไรย้ายแต่เล่นเนาะต้องแทนว่างานอะไรต้องอยู่บ้าสิเอ๊ะช่วยได้เหรอคลิปนี้มาจีอ๋อคลิปนี้บอกงานเราที่เอาทุกวันเช่นเนี่ยอาวุธพูดเลยใหญ่เนาะใช้แบบมาเช่นเนี่ยพูดเลยใหญ่มาเว้ยพูดเลยใหญ่ตีละใช้จริงเลยเป็นงานวิจัยมันต้องเอาเปียงเอาเปียงมันเอาเปียงมันเลยให้กูตะโคเปียงจะมาเรื่องเดียวใช่แต่ต้องเอาเปียงก็เปียงก็เอามาใช้เนี่ยจีอะไรไปชิสี่อะไรเออแต่งานวุ่นเลยใหญ่สปอร์ตเชียร์ใส่ได้ยังไม่ยากเลยพี่ไม่ขออีกบ้างต้องตรงเลยยากเลยเนาะต้องตรงเลยยาวงานเลยเนี่ยนั่นแทบแป้งสียาวเนี่ยแทบไม่บาดเลยแต่เลยยากเลยแต่เออลูกเบี้ยวไปเนาะซีบีมาเบี้ยวไปซีมาอยู่ยังเบี้ยวไปแต่เลยเนาะโอเคหาเลยตัวมีชิสยาลีเปียหาใช่ชิสยาลีเปียหาใส่จี้ยาลีมาเปียหางานเปียมาชิสยาลีให้อะไรก็เลยจี้เหรอตาตาก็เลี้ยงยี่สิบมาเจ็ดสิบอันนี้เนาะอพยพมาหลังคุณลุยอ่ะคุณลุยโอ้มาอย่างคุณลุยอ่ะคุณลุยอ่ะนะใส่จี้อ่ะเนาะไม่ใช่
เนี่ยลิเวตีนะถ้างาที่อันนี้เสร็จงานในกองที่อ่ะทะเลอยู่บนทางกี่ร้อยกี่ไอ้ถ้าผู้ชี้แม่เทนเนี่ยถ้าเรนเนตเต้เนี่ยเข้าใจเอ้ยถ้าได้ผู้ชี้ถ้าเจ้าผมมันนักขนาดนี้กายเบี้ยหาเลยตาคนน่ะหลบเนี่ยตอแล้วตาคนน่ะค่ะอ่ะซวยอ่ะซวยเนี่ยหาอย่างเนี่ยจะมาป่ะอ่ะอ่ะบ้าซวยเนี่ยหลบดีครับเนี่ยหาอีกตัวนึงเนี่ยอ่ะซวยเนี่ยซวยอะไรอยู่ดีมาดิรู้ไม่อยากซวยเนี่ยตัวอ่ะซวยเนี่ยซวยตัวเลยอ่ะซวยเนี่ยซวยคลิปเว้ยงาได้อยู่มั้ยหน้าไหลตาเฮ้คลิปก็รู้อย่างรู้เลยอ่ะ จะมาเอาไหมไปกับเช็ดเดียวเลยไงไปไม่ปุ่มแม่กูโก้มุดีอยู่ละถ้าคลิปว่าด่ากูด่าละกูโก้มองเลยลงเยอะแม่ถ้าจะเตือนเงาตัวยิ่งมาเลยเฮ้คลิปว่ากันอะไรต่อเลยก็สาวอ้าวบ้ามีอะไรเช็ดเดียวเลยลูกจีน่ะบ้ามีแต่หัวอันนี้เป็นเช็ดพี่วายคลิปว่าเลยเราด่ากูนี่เซนิทียาเนาะแกพาเบียวเลยปุ๊บไรจ้ะกูมาปูหันเนาะตากว่าเราต้องถังไหมเสร็จงานอะไรอยู่เวรเนี่ยต้องถังเนาะงานอะไรอยู่เวรเนี่ยต้องถังมาคลิปว่าสัตว์ว่าพิวรีนี่เนี่ยครอบตอนนี้เนี่ยวุ้นลุยยาดาวิยาเอาบ้ามียาเลยสมมติเช่าลุยยาเทน่าลุยอัตโต้เลยเบาถึงลุยที่วุ้นทายที่เล่าที่พี่บังวุ้นทายละพี่บังวุ้นลุยเชียงปูวิ่งมาทางนี้ปูหน้าตีพี่ที่หน้าเนี่ยทงไหลกว่าเนาะตาวิ่งเนาะคลิปว่ากูเนี่ยงานอะไรอยู่แต่เลี้ยงยาเนาะกูตะโคนเลยต่อเลยเข้าใจพี่ยาต่อเลยที่อันนี้จะเนี่ยเชื่อลำดูมีชีพเบาเนี่ยใช่แล้วลูกเชียงเชียงยี่สิบใหญ่คนได้ลูกเชียงตัวเตี้ยเลยไอ้เนี่ยอะไรมีเนาะโอเคที่มาใส่ในจานมาเนาะเราจ้าเล่นไปแค่เรื่องคนรวยยามไหมเฮ้ยอะไรต่อเฮ้ยที่มาชิโอยูนิคอนเลยตะเทียวต้องดาวอันเนสเอาเนี่ยใส่จ้าเสร็จเลยที่มาเนาะอันนี้เช้าเนี่ยอะไรมีแต่เล่นลูกหมูลูกหมูขายอะไรพี่อะไรมีสิบมาเปียกไปเนาะที่มาที่อะไรเป็นก้าวแต่คลีเรียโหก้าวเสมาเปียกอะไรบอสชอบสูงชีอันนี้มันใจดาวลูกว่ามันใจดาวชีอะไรเช้าเช้าเทปไปไหนเนาะตัวเสร็จได้ยังไงส่วนเนาะอะไรโอเคเข้ากันเชียร์ยาเลยเชียร์คลิปว่ากันเส้นนี้อยู่ระเบาๆใช่ไหมพี่อ่ะคุณต้องเส้นนั้นมาต้องเนี่ยต้องมาพูดทางเราต่อเลยมันเลยย้อนมันไม่ตีเราเนาะแล้วเป็นแบบนี้แล้วเนาะพี่อ่ะเล่นในการในพี่อ่ะเนี่ยคุณต้องเส้นต้องถือวิญญาณมันเลยย้อนมันเลยไม่ตีเราแค่ก็ว่าไปถือพี่อ่ะไม่แบบมันเล่นที่ธรรมดาเลยจะมาต้องเส้นต้องเนี่ยก็ต่อเลยเนาะอ่ะจิ๋นละเดี๋ยวมาต่อเลยจิ๋นละจะมาเดี๋ยวมาเลยถ้าไปกูมาจะมาหัวมันเล่ากันดิอ่ะสิมันเท่าไหร่ดิจะมาคลิปทำมวยออกมาหมดอ่ะเส้นงาเลยยังไงล่ะแต่เลยใครเลยกองยาเลยกูเนี่ยก็ได้ใส่จี้อ่ะเต๋อเลยเนาะโอเคใส่จี้แต่แท้มาต้องเหล่าไหมวันลูกก็เลยแย่ก็เอาตาเลี้ยเลยอีพี่ตัวมาอีเนี่ยเลยมาจีบเอาแล้วอะไรแต่ยูนิคอนเลยเนาะแกต้องเหล่ามาเชื่อตาเลี้ยที่มาเลยเสื้อตาเลยเสื้อตาเลยเสื้อฉีเลยมาเชื่อเสื้อฉีเลยแต่แท้มาต้องเหล่างาเนี่ยเนี่ยต้องอยู่ไปเสื้อเนี่ยอยู่มาส่วนเลยเส้นส่งแทบไปไหมหน้าเท้าเนี่ยเชียร์หน้าเท้าเนี่ยเชื่อมาจับเลยเนาะไอ้แย่แต่ไม่คุเซลี่จำไหมกูทาเลียสโนปีกาเลยทาเลียจ้าเนาะยูนิคอนเลยเนาะยูนิคอนเลยคลีดก็ใส่กับสองชิ้นด้วยเลนเนกันเลยเซนี่เราที่วุ่นเลยอะไรบ่ใช่เนาะเตลี่ดูเนาะเตลี่บุ๋มเองงานอะไรอยู่ไหมกูนี่ป่ายาเลยเตลี่เนาะเขาแกงานอะไรอยู่ไหมพวกเตลี่ปุ๊บปุ๊บมาเขาแกยาเลยเนาะแกดีมาชิสยาเลยบ่เฮ้จีบ่าวสั้นนั่นเลยยาละเลยยาเลยเอาเลยสอไปพี่น้องต้องก็ต้องหนึ่งกูทายาเลยใส่ชิ้นเดียวเปลี่ยวไปบ่เนาะเสื้อตาป่าลุยาเปลี่ยวจะเนาะเสื้อตามาป่ายเนาะโอ้ adjust กันเนี่ยเลยเจ้าว่าเนาะคลีวุ้นลูกมะกาวคลีสวาดต้องตอบกูเชนะตัวเรียกลูจี้ลูมิโอปลูจี้ยานเนี่ยต้องขันไหนเนาะก็แต่เป็นยาเชนเนาะที่ยังมาละลูมิโอส่วนเนี่ยพูดไปแล้วว่าแต่เรียนเนี่ยกองพูดเลยก้าวยอดได้เนี่ยกองมันเนี่ยกองพูดไหมแต่เรียวเนาะโอเคที่มาทาเลชิเม้เนาะทาพี่ว่าที่มาเปย์ยังมาชีบะกองหน้าเลยแต่เทม่าต้องดาวงาเดนเนี่ยต้องอยู่ไปบ้าต้องเว้ยเซเรียอยู่มาสูงเจ็ดต้องเนี่ยมาชิดทาวเม้จ้าเม้เซเรียอยู่เนี่ยมาโมเสียมันเนาะเลนเนก้าเนี่ยเซนเราที่ยาวเลยเราดีมาน่าเลยแต่สั้นๆเนี่ยยากเลยแต่ลีสั้นๆเนี่ยยากเลยเนาะพอเล่นสอบวิทยาเสียป่าลูกมาจีเอ็นยูจีไรเสียป่าเราชกคลีเลยพวกเราพี่เองสกองสกัดตาตาไม่มีเลยอยู่นี่ตาตาหมดหัวตาต้องมีเลยแต่ปูชกปูยากเลยตาตาเลยสูบเนี่ยก้นเส้นเราที่พวกเราปูเกาเนี่ยบ่เนาะตัวจะไม่มีสนามเลยป่าเนาะเราสุดแรกขาจะเนี่ยเราเปลี่ยวไปตาตาเลยจะสูบตาตาเลยจะลุเปลี่ยวไปพอเล่นสอบตาตาเลยสูบลูกชิ้นเนี่ยเราจะเล่นเนี่ยตาใส่ในยกเลยแทบไม่แม้ตาไม่เล่นสูบลูกชิ้นเนาะตาไม่เล่นเนี่ยตาใส่ในหาเลยปูแทบไม่แม้บ่เนาะตาไม่เล่นสูบลูกชิ้นเนาะมาใส่เนี่ยคลีวิ่งงานเลยลูจิวิ่งงานเลยคลีงานนี่ลูจีที่อยากน่าเสียยากเลยเนาะอันนี้เปลี่ยวไปจะมาซีบีเมย์ไปมาพิวซีบีลาไปเนาะเขาแก่ต้องเล่นยากเลยเช่นใครเล่นเนี่ยยากเลยงานเลยเนาะเราจะเล่นเนี่ยไม่คลีลาตั้งอยู่อะไรเนี่ยเปลี่ยวไปจะซีบีมาลาไปบ้างใส่ส่งเสร็จเลยอันนี้เปลี่ยวไปมาลูเปลี่ยวมาอัศนี
มาเนาะบ่เปียวแม่เนี่ยอ๋อสรุปสิตะมี้ยางวีแท้ไปในคําอ๋ออนาคตมุโลบันเนี่ยเตียงๆก็แท้ๆมุไม่ရှိรู้สิอะเสมไม่ปีบ่าวแท้ๆมุရှိอ๋อมาอุปกะนี่ภิ่วก้วยไซต์เช็คคือเปียวไปบ่าสิเนาะภิ่วตะตาเล้วผู้ล่ะมิมี่เล้วผู้ล่ะเลยเปียวไปบ่าอะหลุสุโปภิ่วอะเสมไปบ่าเนาะเอ๊ะหละไล่ตาอะตาเล้วก้าวไล่ตาเฮ้20อยู่มั้ยเฮาก็ชิงยะเลยเนาะ20อยู่มั้ยยะบ่าเลยมะม่าดอเอขิงยะเลยเนาะหลายจ้ะ20ยูมาสู่โพก้าวเนี่ยไซต์ดีไซน์สอยังส่งยောက်มาแม้โกมาแท้ๆ3000တော့ยังตันเนี่ยโล่งมากกว่าเลยโหสักก้าวกว่าแม้ส่งน้องเตลิโอดีกิดีคาดีไซน์เนี่ยสักก้าวหลอกมา3500 400หลอกยังรู้ยะได้อ่ะมาโนดาก็อ๋อโล่งมากโหสักยုံไดย้ายหมอโลเนาะสักยုံไดย้ายหมอโลดีไซน์เนี่ยยาแม้เกลิสักนิดสักนิดสักนิด5เดยาได้สักนิดสู่ยาได้แล้วสออปูเล่นี่สักนิดพุ่นเลยตวยไปพุ่นน่ะပြောตะเลยบ่เนาะอปูเล่นี่คลีเล่นี่กว่าโหสกอสกะยอเล่ตะอ้าวุกะราโอ้ไอ้นี่ชาอ่ะยังขัดได้มะล่ะดาลิอยู่สิ้นปีเลยแม็กเล่ก็บอกไปป่ะเนาะ17เนี่ย17เนี่ย18เนี่ยไซส์ยะล่ะญีมาอ่ะแต่18ส่วนเน็ตทวามั้ยส่วนเราไม่เปล่าตะบะ33เนี่ยกูทาไซส์จี้อือไอ้หลุมเยอะยะมั้ยบ้ามุนี่เนี่ยกูป่ะเนาะคลีสกัดนี่เนี่ยกูป่ะสกัดนี่เนี่ยกูเนี่ยบ้ามุชินเนี่ยกูเนี่ยบ้ามุชินไอ้หลุมป่อตะบะได้บ้ามุนี่ป่อเลยนี่ตะบะจะฉิบเปาะนี่กูทาลูกฉิบเปาะกูทาลูกเนาะเตียนอยู่ไอ้หลุมเยอะอนาคตไอ้หลุมเยอะนี่ตัวค้านี่ก็ไอ้หลุมเยอะนี่เนาะไอ้หลุมเนาะငါးနှစ်ယောက်ျားလေးငါးနှစ်ရလာရတယ်တဲ့လေးနော်ဟုတ်ကဲ့အနောက်ကအနီလေးကပြောနောက်ကဥစ္စာလေးက9000မှာအစစ်စဖို့ချက်90ယူချင်ပါတယ်မတင်စားရပါတယ်9000မှာတထည်ဝ9000 90ကို3000ပဲပါရှင်မင်းကလေးဝက်90ယူမယ်အမရပါတယ်ရှင်โอเคပြောင်းဆက်ဆက်ပြောင်းပါနော်ဒီမှာအိုးချစ်စရာလေးဒီမှာ3000ပဲကြမယ်အထက်20ဝင်မှာရပါတယ်မမအိုးအညိုလေးနှားလိုက်တာအညိုလေးနှားလိုက်တာညိုလေးနှားလိုက်တာအရောက်ဆုံးဆင်ဆုံးရန်တန်ရန်တန်ဒါရန်တန်ရန်တန်တော့အရန်တန်တော့အပြာလေးအရန်တန်တော့ပန်းရောင်လေးအနောက်ကဟာလေးရ free site တရားနဲ့200ထိရမယ် site တွေကနော်အရန်တန်တော့အဝါလေးနော်အရန်တန်တော့အဝါလေးမပိန်ခုနကမှဟိုကစားထားတာဘာစားလဲသင်္ဘောလေးချောင်းနေရောမုတ်ဖတ်ချောင်းနေရောဘိုက်စားလို့ဆိုပြီးအပြင်ပြန်လာတော့အမေတို့နဲ့လေစားထားတယ်တဲ့လေးနော်စားထားတယ်တတကုန်းနဲ့ဆက်တယ်ရရတတလို့ဆိုတတလို့ထည့်ပြောမယ်နော်တတဆိုတမိဟိုကโอ้แม็กเลียมบายหาเลยแทบไปมาสโนปีเลยวิ่งลงยามเอามาก้านเลยนี่แหละไอ้หลูนี่แทบไปยาวสงแทบไปเนาะตะมี้เล็กตะสงเนาะกาวมาเลยหาไอ้กองแทบไปมาเนาะถ้าอกงกงนี่แหละมาที่จะปะไปเลยอุษาเนาะโอเคဒီมาเนาะคลีด้วยกัน4นิดกัน10นิดแล้วที่กูกาวๆวิ่งลงยาได้จม้าก็33นิดทูไปท่าก็ตอนนี้เลยจม้าโกตะกุ๊ขึ้นไปป่ะเนาะจม้าก็จิไล่တော့ไปดังนะมาปูเนี่ยนี่กันกันก้าวเลยบ่กูคายสุไปจะปูลูกคลีเมสก็ไปมาฉะไปอสิยะดิมาอะขอกกะตะไบตาแล้วสิอะกูก็เนเนအဖေလည်းမသိဘူးမောင်ဝင်အစီတိုင်းကအလူကျောက်တစ်ထုံးရယ်အေးအေးတစ်ခွက်ရယ်ဆက်သားကျောက်ရယ်အတော့မျိုးစုံနဲ့စားဟာဘယ်ကွာလည်းမသိဘူး6ကိဖြစ်သွားတယ်ငါကီတိုစားလို့ဒီလားအာကီတိုတော့စားတာပေါ့နော်โอเคဒီမှာတဲလေးတို့နော်โอเคဒီမှာသူမလေးအတွက်90ယူရတယ်ရှင်တဲလေးခင်မေအေးရတယ်ရရင်10ယူချင်တယ်အယောင်တစ်မျိုးစီပေါ့တဲလေးအစ်စီရတယ်ရှင်အကောင်လုံးရမှာအကောင်လုံးရမှာမရလို့မရှိသေးရအကောင်ရမယ်တဲလေးတို့အရန်တက်မယ်အရန်တန်တဲ့ဈေးနဲ့ရောင်းပေးတာဒီမှာပါရှင်ကပ်ဝါဖက်ရှင်ကစက်ရုံတိုက်ရိုက်မလို့မမဖုန်းပြမမေကျေးဇူးတင်ပါတယ်မမချမ်းမချမ်းသာပါစေရှင်ချစ်ဖို့ကောင်းလိုက်တာအရန်ဦးနော်ဟုတ်ကဲ့ရှင်ရောင်းဆောင်90ဒီမှာ10နှစ်ဝက်ဓာဝက်ဟုတ်ကဲ့အဲ့ဆိုရှင်ဒီဟာမျိုးရောင်းဆောင်ထည့်ပေးရအောင်ကြားလေးဝင်လို့ရအဲ့လိုလေးနော်10နှစ်ဆိုစိုက်ကြီးပေါ့အဲ့လိုမင်းကလေးဆိုယူနီကွန်းလေးထည့်ပေးမယ်နော်အဲ့လိုလေးတော့ပြောကြားလေးမင်းကလေးရောယူတယ်လဲဆိုအဲ့လိုမျိုးရောဖို့တော့ကိုပြောပေးခလေးလေးအတွက်ကတော့ဘီတို့အာကားလေးနဲ့ယောက်ျားလေးဝင်လို့ရမယ်အဲတချို့ကျဲလေးဆိုကြားလေးဝင်လို့ရတယ်ဒီမျိုးသမီးဆိုယူနီကွန်းလေးတွေပေါ့เนาะအဲ့လိုလေးဖြစ်အောင်လို့ပြီးတော့ပြောချင်တာ baby page ကိုမလာပါနဲ့เนาะ baby page ပေါ်လာရဲ့သူတွေက38000ဖြစ်နေပါတယ်ဘီတို့လည်းပြီးတော့အော်ကောက်ကမပြောင်းဘူးဒါပေမဲ့ဖြစ်နိုင်လို့ရှင်တော့ cover fashion ကိုလာပြီးပါရှင်ခုနှစ်နှစ်သမီးလေးအတွက်90ရမှာရှင်တစ်ထည်မှ3000ပဲကျမယ်ကိုမလေးမကြမ်းအနောက်ကအစင်းလေးဆက်တဲ့ယူချင်တဲ့ရလာရရရှင်တဲလေးတန်းစင်ဖြိုးလှိုင်းလိုက်ကိုနေဆက်တဲ့ယူရလေရှင်တဲလေးတန်းလေးလူချင်းဘုကဘလောက်လဲလူချင်းဘုကအစင်းလေးက90ယူမယ်ဆိုလို့ရှင်3000ခွဲပါတစ်ထည်မှ9000ပဲကျမယ်ဗျောင်းလေးကတစ်ထည်ကို9000 90ယူမယ်ဆို2000ခွဲပဲကျမယ်ရှင်အမတို့နော်ဒါလေးကဆက်တဲ့ယူမယ်ဆို6800 6800ပဲကျမယ်ရှင်ကလေးဝင်လေးကတစ်ထည်ကို3000 90လည်းယူပါရှင်90ဆို1000ခွဲဆက်တဲ့ယူမယ်ဆိုတော့2800ပါရှင်ကိုမလေးမင်းကလေးယောက်ျားလေးအနှစ်လိုက်လေးပြောပြပါ၄နှစ်ကလည်း10နှစ်တရပါတယ်အဲ့ဒါလေးတော့ချက်တော့ပြောပြပါရှင်ကိုမလေးကျေးဇူးကြီးတင်ပါတယ်အဲ့တော့ကလေးဝကဒီမှာရှိအရန်လှဒီဘဲလေးဆိုယောက်ျားလေးမင်းကြီးလူဆက်ဖို့လို့ရတယ်ဘဲလေးနော်ဘဲလေးပြီးလို့ရှင်နော်ဒါလေးဒါလေးလည်းဆိုလို့ရှင်တော့အမျိုးသမီးယူတာဒါဝတ်လို့ရတယ်ဒါလေးလည်းတသားလေးဝတ်လို့ရတယ်ချစ်စရာလေးနော်ဒါလေးဝတ်လို့ရမယ်ဒီမှာပြီးလို့ရှင်ဒီမှာအပြာလေးအပြေးလေးလာမယ်နော်ဒါလေးဆိုယောက်ျားလေးအခုလို့ရတယ်9000နဲ့ကြောင်တစ်ချက်9000 90ယူဟုတ်ကဲ့တယ်လီမားကင်မှရရရှင်90သမီးလေးတက်ပါမယ်မနေနဲ့ရရရှင်နော်3000တော့ရမ်းတက်မယ်နော်ဒါလေးဆိုလို့ရှင်လည်းတမယောက်ျားလေးလည်းဝတ်လို့ရတယ်နော်ဒါယောက်ျားလေးယူနေနော်ဗန်မန်းလေးနော်ဝတ်လို့ရတယ်17နှစ်ရတယ်ကိုမလေးရတယ်နော်ဒီမှာအညိုလေးနော်ဒါလေးကတော်တော်မင်းမိဝတ်လို့ရတယ်နော်ဒါလေးကโอเคတယ်လီဒီမှာ
ถ้าเลี้ยงส่งเลี้ยงเชิงเลี้ยงเจ้าเลี้ยงไม่เคยพูดเลยอะไรถ้าเลี้ยงชิสยาลีเนาะ Hi Hello ไม่เคยลาบ้ากันที่มาถ้าเลี้ยงเจ้าเลี้ยงไม่เคยพูดเลยอะไรชิสยาลีดรักเลยเนาะดรักเลยบ้าพี่กูเลยยังตามมิลลานี่ต่อเนาะถ้าเราพี่กูยิ้มมาลีเลยถ้าเลี้ยงชอบกันเนี่ยสุสกาลีเนี่ยลูกกูเลี้ยงยาเนาะถ้าเลี้ยงยาเมสตาลีเลยเนาะไอ้เจ้าสิงเปียมาชิเนื้อวัวปูเลยบ้ามาเนื้อวัวเนี่ยแม่ตาเลี้ยงยังกูชิยากูมาถ้าเลี้ยงหลานเนี่ยถ้าเลี้ยงหลานยังกูสิงส่งเลี้ยงเท่าไหร่เนาะยูนิคอร์นยังมีตัวมีคลีด้วยย่าเนาะแต่เล็กขึ้นมีมีมากขึ้นมีก้องย่าไหมใส่ยองได้ย่าเขาลงมาย่าเนี่ยตัวมาชิแต่ย่าพี่สิ่งก้องเราย่าไม่ชิกูมาถ้าวิ่งคลีดยี่เลี้ยงกูพี่อ่ะทับไปด่าเอ้ยวิ่งไปเยอะเนาะพาไปแล้วลูกกูอ่ะกูดูคนไหนกูมาคลีดยี่เลี้ยงกูย่าเราคู่กูพี่อ่ะเลยกูข้างหลังเลยจองเลยทุบหมดเลยจองเลยจองเลยอ่างอ่อนใหญ่กูเลยอ่างอ่อนนี่อ่ามาก็ว่าเที่ยงกลางหนุ่มเลยเสด็จตาลีเนี่ยกูเล็บเปียละมาลูกก้มมือไปเนี่ยมาเก้าจังหมดคลีนอยู่เลยก้มเล็บมือไปเนี่ยมาเปียวจะมาคือแต่ตอนนี้เล็บเปล่าตอนนี้เล็บจะเอาเนี่ยตอนนี้สลอดที่ยาวมันโตถ้าเนี่ยนี่การสั่งจะมาคู่ชีเนี่ยใช่ไหมว่าจะโดนเส้นเย็นเนี่ยมากมีเนี่ยได้ไหมคลีนเว้ยตามว่าบ้าไม่ใช่ใช่ไหมเชื่อเปียกหัวทาร่าบ้าไม่เชื่อเปียกหัวทาร่าเอาพอตั้งหัวแต่ส่วนจะมาปีตัวมียามใหม่วะเนาะยังรอดเปียวรอดงูขนาดเรามาล่าเราไปกันเนี่ยนี่แต่ชีอะบ่เนาะเนี่ยเอาที่เท่าเก่ามาจะมาคลีนเนี่ยว่าย้ายสาขาสอเราชิสตีไปซะเชื่อแต่กองว่าพวกเราท่องงานเราแต่ลีเนาะต้องหนังต้องหนังเนาะต้องหนังมาเชนเนาะแก้วงานอะไรยิ่งไปป้องเดียวตรงไหนยากเลยเชื่อป้องว่าชิสเซียนี่เราเป็นกวาที่ยากไหมไม่ยากที่ยากไปเลยก็เลยแต่มีงานอะไรมาอยู่อยู่ยากเลยดอกแค่ช่วงงานอะไรอยู่เชื่อแก้วยิ่งละอ่ะเส้นยิ่งละคลีย์ยิ่งละสอบแก้วไม่บาดเชนกองมาแล้วก็หูลีลาไปเนาะไอ้ยังกูเชียร์เนี่ยพี่เราแม้แต่เล่นยังกองยากเลยเชื่อจะนั่นเลยยังงวยแล้วมันมีลูกเชื่อกองโลกพวกไปมาไหนกองมาเลยเนาะหูดียากไหมเนาะหูดีหูดียากที่มาได้ใครที่ยังสุดใจอันยาภาษาว่าล่ะยาภาษาเมซาทําไมเราบอกอะไรวะภาษาอย่างทําไมซาวว่าเชลตัดอ่ะเว้ยกะเข้ามาเชลตัดอ่ะทําไมซาวลําดีดาวจ้าเล9เน5เด12เน5เดยาวซงโอเคตะนี่10ปีแล้วพี่เนาะเปิ้นทอดท้ายก้าวสิบีลาไปရှင်โกมาดิเนาะแกดิมาถ้าหลาเปลี่ยนมีไปดูมองลงว่าတော့แกพูดดิพูดยาบ่ล่ะเนี่ยแค่ชิเสียเลยแหละเอ๊ะเปลี่ยนไล่ดาแกงาได้อยู่ป่ะมิลเลตติยาดาดิเนมลีเบเปนคอเออยังกูตันตอฮูดีลาพี่ชิเนาะตู้เว้ยๆเลยยาได้ฮูดีก็ดีมาว่าขยี้ตั้วแม่สอเลยลงว่ากูอย่างอถุยไม่ห่มได้ด้วยอนุมุสอดเว้ยเลยยาไม่ปูอย่างไม่ถูกกูโหลกองเลยแช่เว้ยเนาะอย่างโหลกองมาแช่ไล่ในผัดเนี่ยลงว่ายูนิซาเว้ยงาเนี่ย6เท่6เนี่ย5เท่นอกก็สปอร์ตเช็คก็เลยซื้อเปียวอยู่ป่ะปังเนี่ย150ยัดเลยตะเนี่ยนอกก็สปอร์ตเช็คก็1 2 3 4 5เนาะ80ละมั้ยตะเท่โอ8,000มาชิ5เท่อันนี้ต้องอยู่ไว้ป่ะ10เท่อยู่มั้ยกูมาเนี่ยก็ตะเท่โอ6,000ได้ชิอ่ะเลยจ้ะมั้ยเปียวนี่ก็5,000มาจ้ะมั้ยตะเท่โอ5,000เปียวดาวไปด้วยนี่ก็ใส่อยู่มั้ยสมมุติเนาะ100นี่ไปแล้วมา100 200ที่ยัดไปเปียวก็เลยยาวส่ง5เท่เท่ไปมั้ยชิยาวส่งยัดมั้ยมาแล้วยาวมาแท็กเสียป่ะเนาะယောက်ျားလေးဝင်ကိုတဲ့ကယူလေတက်လေးစီးပြီးတာပဲเนาะအခုဒီယောက်ျားလေးမင်းကလေးခလေးဟာတက်နေတော့မယ်အဲ့တော့ဟိုဒီလေးဟိုဒီလေးမင်းဆိုရောင်းမိရှင့်เนาะဟိုဒီလေးက900ယူပါရှင့်ဟိုဒီကို6000ပါ6018ဟိုဒီ900လုံးမှ18000ပဲကြမယ်ဟိုဒီ900လုံးမှ18000ပဲကြမယ်အယောင်ဆုံးပြပေးမယ်ဝတ်လို့ကောင်းတယ်နှွေမိုးဆောင်ဟမ်အော်အေး900ပြောတာအေးအေး900ဘာပြောရတာလဲမမေ့ဘူးเนาะต้องเด็ดเลยอ๋อเอ๊ะๆๆงาต้องหลุต้องเน่ต้องเน่หน่าติเลยอะแล้วงาได้หยอกมาเลยเปียมเดี๋ยวก็เปียมๆมาบ่เลยบ่ผิดบ่เลยลวยๆเลยกิซาเอ๊ะอะแล้วตะแท้โห6,000 6,930เอ๊ะงาอลีไม่ย่าหรอกเว้ยไม่เปียมเลยเลยงาอุ๊ดเนาะทำงาบายซื้อได้เลยไม่ติอยู่เนาะอย่างตัดเนาะตะแท้โห6,000ตะแท้โห6,000อย่างอถุอป้ายหมดแล้วจะไม่รู้วินลุยาเตลีโหเนาะดาเล็กก็ตะแท้โห6,000เนี่ยยามไว้มั้ยยามลงชื่อยามลงยามมั้ยเนาะไซก็จะเราไม่รู้ยาเลยเผียงก็แมงกะลีวุลาญีมาเลยเด้เผียงก็เผียงก็เลยอยากจ้าลีก็แมงกะลีก็วุลุยาเลยมะมะไอ้ม้านี่บะเปียเนี่ยบาเปียวจ๋าเลยไม่ติดคู่อ่ะลุจินเนี่ยทั่วๆยาเลยเนาะมะอะคู่ปะไปมั้ยเนาะตัวอ่ะเตียเนี่ยบะลุยา65 90ละมั้ยเนาะ65ละที่ยามั้ยเนาะบะดาลีอ่ะปองเนี่ย165ที่ยามั้ยเนาะปองเนี่ยก็100ละก็เนี่ย165ที่ยามั้ยต้องเนี่ยตาวุบปาละ3ตาสนเนี่ยជីมั้ยだแม้ជីดาวนท่าละมะมะอูไปว่ามาเนี่ยเตลิโออเซมเปียคลีอ่ะทวาลามาโฮดีก็ต้องแต่ไม่อยากไปมาပြောနေอ่ะ900ยูเป็นแน่ซုံเนาะเตลิเนาะอ่ะโคดีอ่ะ6,000 900แล้วยูป่ะชิ6,930เนาะอตรีไม่ปู่อูเตลิจับไปมั้ยทีมาธรรมซุโลทีมาไวแลนด์กองเนาะอตรีอ่ะหลออปูอีหมอกอ๋อทีมาดาแกจะไม่รู้เลยงาเลยเอาหนอกกวยงาเลยก็มาจ่องๆว่าเนาะทีมาดาเตลิโอเนาะนี่ได้ยาวหน่อยงายูจิเนี่ยขึ้นนี่ได้ยาวเลยคาล่าเลยใส่เนี่ยกูเลยผักกาไปซ่าดิกูก็เลยปิ๊ดๆทุกอย่างไอ้ปิ๊ดๆเจ้ากูน้าเนี่ยมากูตีมากูเนี่ย
เออพลันตะเกียงชิมาแล้วก็อาเสียไปอ่ะอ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 ะဒီမှာအခုဘာပြပါညာတရကမှလာဒီမှာကြည့်တထဲကို6000ပါရှင့်ငားတဲ့ယူပါအနည်းဆုံးတန်ငယ်ချင်းနဲ့တူတူမျှဝင်လေနော်တယ်လို့နော်အစင်ငားတဲ့ယူမယ်နော်ပေါင်ကျင်200ရဲ့ဟုတ်ကဲ့ရှင့်အဲ့ဒါဆိုပေါင်ကျင်200လောက်စိုက်ကြည့်လို့ပြောပြပါရှင့်အမလို့နော်တထဲကို6000ရအောင်ပြမယ်အဝါပန်းအဝါပန်းပေါင်ကျင်က165ထိရအတွင်းသားအထုအပိုင်းနဲ့လုံးဝမဟုတ်ဘူးနော်တယ်လို့ဖောက်လိုက်တဲ့အယောင်လေးနော်ဖောက်လိုက်တဲ့အယောင်လေးအိတ်ကက်ကလေးနဲ့ကွယ်နော်တထဲကို6000တဲလီကိုဒီမှာကြည့်ဖိုက်တာအသားရောင်လေးဟဲ့ဘိုးစားလိုက်တာနော်အသားရောင်လေးနော်လုံးဝအထူးအပင်းလုံးဝမဟုတ်ဘူးအရင်ဝတ်လို့ကောင်းတယ်နော်ဒါလေးရတထဲကို6000ငားတယ်ယူပါအနည်းဆုံးနော်တဲလီကို3000ပဲကြမယ်နော်ဖိုက်လိုက်တာဒီမှာကြည့်တဲလီကိုနော်ဝတ်လို့တအားကောင်းပါတယ်ကောင်းကအထည်တိုင်းရဘူးအများနဲ့ရောင်းရနေကြပစ္စည်းအိုက်တယ်နေဖြစ်ပါတယ်ဒါဆိုလို့ရှိရင်ကြည့်ပါအောင်ရန်ကဘယ်လိုရန်လို့ခေါ်လဲဒေါနာစိမ့်လားဒေါနာစိမ့်ရောင်လေးပါရှင့်အရန်ကောင်းတော့အသားလေးရရန်ကောင်းတော့ဒါဆိုရင်ဘေးတာဖြော့လားမူပြဖြော့လားသူဟုတ်ပြဖြောင်းလေးเนาะအမတော်မိသားတော်လို့ချစ်တယ်တောင်းတောင်းလေးကျေးဇူးเนาะငားတယ်ယူမယ်เนาะတဲ့ခေါင်းဆုပ်အနှွေးတယ်6000နဲ့ရတယ်ရှင်ပေါင်ကျင်200လောက်မရပေါင်ကျင်က165လောက်ထိတော့ရမယ်နှလုံးသားလို့တရားနေပြီးတော့တဲ့နစ်သူစားငားတယ်ယူတဲ့နစ်စီဗီလာပဲရှင်အရောက်ဆုံးအကုန်လားအနောက်ကခြေသားလားဘလောက်လဲမအေးဖြူဟိုတွေကဓာတ်မြတ်နေကြမယ်เนาะတဲ့လေးဟုတ်တယ်ဖြတ်မြတ်သူဖြတ်လားလက်မပြပြရမယ်เนาะအနောက်ကလေးအကုန်လုံးကခြေပါအသားကောက်ပါတယ်အသားမကောက်နဲ့ဆက်ရောက်မယ်တဲ့လေးတို့ဒါကောက်ဝဖက်ရှင်မှာဘယ်လိုကအငဲတဲ့လိုက်ကဗီဒီယိုတောက်တယ်မဟုတ်ဘူးဗီဒီယိုလူမြချင်းဖြစ်တဲ့ညီမလေးတို့အာမောင်လေးတို့ပေါ့နော်အကုန်လုံးလဲဒါလွှင့်မေးလွှင့်မေးခဲ့တယ်လွှင့်နေဟို page ဖြစ်ပါတယ်အသားမကောက်အောင်လဲကိုယ်ကလည်းတခုထိရတယ်မရဘူးပါဘူးရှင်ကျမကလည်းဒါတော့ရောက်တော့ကောင်းလေးကရှိနေပြီအသားလည်းကောက်လို့ကိုယ်ကလည်းအိမ်မှာဆိုရှင်ဝတ်တယ်အဲအကြောင်းကိုတဲလေးတို့ဒီပြားလာပြီးတော့နိုင်မိမရောက်ပြရအခါမှမလွှင့်ဘူးဟာလည်းမဟုတ်ဘူးကိုယ်ကလည်းဟုတ်ပြီဝတ်ချပြီးတော့မှအသားလေးအဆင်ပြေလို့ပေါ့နော်တစ်ခါပြန်အားပေးပြီနော်ဒီပြီးငားတဲ့ယူရအောင်ဆုံးနမဆိုင်နေလူအာဟုတ်တယ်မဆိုင်နေလူအာကျေးဇူးတင်ပါတယ်ကျေးဇူးတင်ပါတယ်အများနဲ့အားပေးနေရနော်โอเคဒီအောင်လေးရမယ်ရှင်လှလိုက်တာဗေဒါလို့လားမသိဘူးဗေဒါလားပါလားမိုးပြာနော်အေးငါမစက်ဗေဒါကြီးငါမြင်ဟိုဒီငားတယ်ယူဟုတ်ကဲ့ရှင့်ရမယ်တဲ့လေနော်အော်ဒါကြောင်မြန်အနှံနာသူတခဏခဏနာကြောင်မြန်အနှံနာနော်ကြောင်မြန်အနှံနာတာပါအဲ့လိုအသားရအရန်ကြီးလိုပြောရင်လေအထူးကြီးမဟုတ်ဘူးနော်ဒီမှာတဲ့လေဒီမှာဒီမှာနော်ကြောင်မြန်အနှံနာတာအသားအထူးကြီးမဟုတ်ဘူးကြည့်ရနဲ့သိတယ်အသားအထူးကြီးမဟုတ်ဒီမှာလက်နဲ့ထိုးပြအောင်ဒီမှာတဲ့လေနော်ပြောနေတာအသားအထူးအပိုင်းမဟုတ်ဘူးကြောင်မြန်အနှံနာနွဲ့နွဲ့လေးနဲ့ကိုယ့်ရဲ့ခန္ဓာကိုယ်မှာအနှွေးတက်ကလေးနဲ့ဝတ်လို့ကောင်းတဲ့ပစ္စည်းလေးပါဒါကြောင်မြန်အနှံနာနော်โอเคဒါဆိုလို့ရှင်ချက်မှာမှားဟားရေဟုတ်ကဲ့ခြေသားရှက်ကလေးပေါအောင်မလားဒါလေးကခြေသားလေးပဲလေနော်ဘလို့ကောင်းလဲလေတဲလေးအစွဲချီလေးဘလို့ဘလို့ကောင်းတယ်မှလဲတဲလေးရောနော်โอเคဒီမှာဒါလေးကြောင်ရလှန်တာပြင်ပြပေးမယ်နော်โอเคကိုထုံးတော့ဟုတ်ကဲ့ချင်းချိတ်ထားတဲ့အစင်းလေးကတစ်ထည့်ကို8000အနည်းဆုံး9000ရေးပါရှင်9000ရေးပါဆက်တယ်ပဲဆိုတော့6000နဲ့8000ပဲချက်ပါမယ်အောက်ကဖြောင်းလေးကတစ်ထည့်ကို9000ပါရှင်တဲလေးအေးလေးကျေးဇူးများကြီးတင်ပါရှင်နော်ဒါလေးကငပိအောင်လေနော်မာကတ်တဲ့ချစ်မသမီးကမအောင်ရဲချစ်တာမသမီးရဲ့လိုက်တယ်မြဲဝင်လိုက်သမီးကိုမြဲရန်အောင်ပေးပြီးတော့အကုန်ချစ်ပါလေကို့မရယ်ပြပြပေးရပါနော်ဘဘက်ကတဲ့ဟိုသမီးမြင်းမြင်းနေတော့သမီးရဲ့ light တီးတဲ့ဟိုလာကို့ပါနော်โอเคငပိအောင်လေနော်မထွေထွေကလေအာတထဲတဲ့ထိတ်ထားနေတာ9000ပဲတဲ့နေခဏအစင်းငားတယ်ယူမဆုံမရတယ်နော်โอเคဒီမှာဒါလေးကအသားလေးနော်ခဏအနောက်ပြန်ပြပြီးလို့ပြန်လှန်ပြနေတဲ့လေးနော်ခဏအနောက်ကပြန်ဟားတာမဟုတ်လို့နော်ဒီမှာဟမ်မက်ကီတွေကကောက်လိုက်တဲ့လက်စွပ်တော့အော်မအီးတိတ်မကောက်ပါဘူးနည်းနည်းပါပဲလိုက်တယ်ထွန်းတော့ပတ်ဆက်စုံပြီးတော့လှုပ်ထားတာလေဖတ်တရအောင်လို့တောင်းတယ်မရဘူးရှင်ချိတာချိတာအဲ့ဒါဘာမှမဟုတ်ပါဘူးစင်းတော့တလုံးနဲ့အကြီးကြီးလှုပ်ထားတာလေဘလို့ပဲတကြီးကြီးစားနေနေရတယ်ခွဲထုတ်တာမသိဘူးထင်မကြီးနဲ့အမွေပေါ့ဆက်နေမထားချင်ဘူးလေနော်တနေ့တနေ့လိုက်ဆေးရတယ်နေရင်လွှင့်နေရဆိုတော့ရမ်းချိတာရှင်ဝင်ဝင်ကရမ်းကောင်းနေလေစတာပါမတို့ရဲ့နော်ဟုတ်ကဲ့ရှင်ဒါလေးရတော့ဖောင်းအောင်လေငပိအောင်လေနော်ငပိအောင်လက်စုပ်ကိုမြင်သေးရတော့ထည့်ရောင်းနေတာโอเคရမ်းရှင်ကဲဒါလေးရလေနှောက်လိုက်တာဟဲ့မင်းကလေးကိုတော်တော်နှောက်မှာတော်တော်နှောက်ရအောင်လေးကိုချစ်လိုက်တာဟဲ့ထောက်ပတ်တီးအောင်လေထောက်ပတ်တီးအောင်လေရှင်ကို့မာလေရမ်းလာအသားလေထူထူပိမ့်ပိမ့်နဲ့အခွိုင်းလုံးဝမဟုတ်ဘူးနော်ဝတ်လို့ကောင်းတယ်နော်တဲ့လို့တစ်ထဲမှ6000ပဲရှိမယ်အရန်တယ်မဒါဆက်ရောင်တိုက်ရိုက်လက်ကားသေးနဲ့မို့လို့ရတာအနည်းဆုံး900ပြီးပါရှင်အရောက်တော့ကုန်ထပ်ပေးမှာနော်ဘာလဲဘာပြောရလဲမသိဘူးနော်အော်ဒီဒီကအဆောင်မဟုတ်ဘူးတဲ့လေ။ဒီကကျ crown ဘယ်လိုလဲ။ crown ကားလေးစီးလို့လေ။ယူတာငငယ်တော့အပြိုတော့မှာ crown ကားလေးနဲ့ဘယ်မှာ crown ကားစီးရဲ့ကော့ကောပေါ့နော်။တတ်တတ်မဲ့အဲ့ဒါအဲ့လိုထိုးလိုက်တာ။အခုတော့မကြိုက်တော့ crown လည်းမကြိုက်တော့ crown ကားလည်းအဲ့လိုဖြစ်သွားရေပေါ့နော်။တော်သေးရပေါ့။ဘာမှမဟုတ်တော့ပါဘူး။ဒါလေးကတော့ဟိုအောင်လေးနော်။ပေါင်ကျင်က165ထိရမယ်နော်။ဟုတ်ကဲ့။ nodi မတက်မမတယ်။ဟုတ်လား nodi ကဟုတ်တယ်။ nodi မတက်မမယ်ကိုချစ်တဲ့တွေဘာဖြစ်ဝင်ရမြစ်ချစ်ဖို့ကောင်းတယ်နော်။ဟုတ်
เสียย่าย่าต้องนอนเลยแต่เลยเสียบีออนลาไปเนาะฮูดีก็เป็นว่ามีอยู่ตัวเนาะฮูดีก็ลาวันยาเป็นไม่เสียบีออนมาลาเนี่ยเนาะไซจิชิลาเตะชอบต่างกันที่ตัวแต่ทันทีจะย้ายลายจะทันทีเลยเชื่อเสียเลยแป้งสีดีมาเชื่อเลยแต่ทันทีมาทันทีเจ๊ดังก็จะต้องวางแป้งสีฉลุฮูดีเนี่ยจะเป็นว่ามีอยู่ไซขี้ตัวอย่างเงี้ยแป้งตัวมันไอ้แต่ทันทีกูตัวเนี่ยฮูยังไม่ใจเลยไอ้ใจไอ้กว่าเลยมีเชื่อใจอย่างใจเนาะลาเลยเดี๋ยวแป้งอย่างเลยลาเลยเดี๋ยวแป้งสีอย่างเลยจะมาทันทีตัวยูมูอย่างละพาวิเมนเวอร์เมเลนะคะนี่ไอ้ลูกป้าสีเหลืองสูงจะเป็นเมียทองสีมีก่อนนกวิ่งจีเนี่ยโอ้เชฟเป้กาเดบีเลยก็เป็นขิงข้ออย่างใดมาเลยกาเดบีเลยอย่างไม่เนี่ยตัวจะกล้าเปล่าเอาไปซ้ายเลยตีเอาไปแล้วแล้วก็เว้ยหมอนลงมาเลยทุกท่าพี่ก็เปลี่ยนทุกเลยด่าเลยไอ้ไอ้เมียตัวมีก่อนเนาะเขาส่วนอันนี้ต้องเทียบอยู่เดี๋ยวงานอะไรมาแต่เทียบชอบทำมาจำเหมือนเดิมเนาะแล้วดังแล้วก็ที่ยังมีอารมณ์ใส่ของใดบาดเจ็บเดิมเนาะป้าสีตัวหน้าเลยเช่นตัวหน้าเลยเช่นแล้วก็เช่นสมมติเช่นกับเราเลยแล้วก็สมมติสมมติเช่นมาม่ามามูยตาลี่อะคนในทางมาต้องรู้อันนี้ต้องลองงานอะไรมีบาดเจ็บกูมาเนาะยากเลยเนาะมาม่าอะไรเดี๋ยวเดี๋ยวมาทายใจลูกเนาะตาลี่ยาเม้เนาะยาวตรงนี้ยาแห่แค่นี้นี่หล่าไปเนาะเป็นมีเนี่ยคู่เป็นนายยูจินี่ยาเท่าไหร่เป็นนายยูได้ไม่ติดต่อเป็นแบบมีอะไรเนี่ยไม่มีอยู่กูเตะต้องลองเล่นเจ้าตัวเนี่ยเนาะตาลี่ยาแค่เลยแค่ไอ้บอกแค่อย่างนี้บอกเนาะโฮเซ่บอกแค่เลยเนาะเช่นงานอะไรอยู่เม้อันนี้เช่นไม่แท้เนี่ยอันนี้เช่นไม่แท้เนี่ยสิบอันนี้เอเซ่ไม่แท้เนี่ยสิบอ่ะก็หัวช่างไม่ได้หรอกอ๋อไอ้ละก็ซีนมาเปลี่ยวไปเนาะไปพี่ก็เปลี่ยวลงชีไปพี่แท้มาอุดรเลยเนาะย่าไอ้พี่ก็อุ้มเอเซ่งานอะไรอยู่ไหมกูลงชีเนี่ยเอเซ่เนี่ยโอ้ไซส์สูงลงชีเนี่ยเช็ดเปลี่ยวไปไซส์เนี่ยปูจีตัวคลีเนี่ยไซส์กางเนี่ยหาเลยแค่ไปลงยาวมาลงเนาะลงไปแบบเช่นโอเคที่มาฮูดีเลยเนาะย่าไปเช่นฮูดีเลยอ่ะเช่าเท้าย่ามันเป็นย่าแม่ที่มาอ๋อเตียงเจนี่อะไรอ๋อเจนี่อ่ะย่าเหี้ยอย่างว่าเหี้ยอ๋อย่าสังงานเราชีก็มาเลยเนาะกางแค่ไหมเนาะย่าตัวหน่ายฮาร์ดิเล่นหน่ายเนาะดาลีเล่นหน่าดาเมโกตีแท้อ่ะหวายอ่ะดาเมโกตีสิอ่ะเนาะเมโกตีอ่ะแท้อ่ะบ่รู้ขอเลยเมยันสิเมโกตีเพิ่นบอกให้เมยันสิပြောတာเมโกตีอสิแท้เมโกตีอสิแล้วก็ไม่ติดอูแกดาลีอ่ะเมยันสิอ่ะมาရှင်ใส่ๆหนูแล้วไม่กัดตัวก็ผิดตาเลยบาโดปอเนาะยาวจินน่ะอายายสอยาวจ้าเว้ยอสิงงาได้อยู่มั้ยยาวจ้าเว้ยอสิงอ่ะใต้เน็ตชิดตาว่าอายายอยู่จ้าโอเคย่าได้มาอခုเฉยนี่ย่าได้ရှင်งาได้3000ขึ้นมา5000สอเนาะกูมาเนาะกูดีเนี่ยแห่ไล่ตาแห่ทั่วไปอย่างนี้ดาลีเล่นหน่อยเจ๊ไอ้เล่นละเนาะดาลิอะยาอกงละแต่เลยเปียไม่ရှိหละไล่ตาชิเสียเลยเนาะอะยาชิเสียเลยเนาะอะยาละเอโบซ้ายตาอ้ายอย่างเลยโบซ่าไล่ตาရှင်อ้ายอย่างเลยရှင်ละไล่ตาရှင်อ้ายอ่ะโบดะมาอยู่ตาตอโบซันตอปะดะมาอยู่ตอละไล่ตาရှင်เอดาลิอ่ะคนละเลยปั้นสีมาตอปั้นแค่ย้ายอย่างเลยละไล่ตาแห่6000ก็อย่างตันแน่แต่เลยยาดีอุตวะเลยตะเมียวตะเมียวหมดชั่วเมียวนี่มาอย่างเอ๋ยไปแล้วเนาะเปล่าจ้ะนะกูอ่ะจ้ะชั่วจ้ะใส่แกเนี่ยตั้วอะไรมาญาซุษิผมมาแตกเอาบ่เนาะกูนี่ละไม่ที่เอาละชิดนี่กูตั้วจ้ะค่ะหูนี่จ้ะเอาขาวสุกเล็กเนี่ยกูก็ได้ขาจ้ะตลอดอศีบีไปได้ดาลีนี่ก็ลงหอกกูตะแหนลีเนี่ยย่ามาผิดแต่ด้วยใส่หยอดได้หมดอย่างตัดมายาซุษิได้หูนี่ก็ไจ้แต่หยอดเนาะแต่นี่ย่ายื้อลูกย่าเนาะสิบีลาผิดแต่นี่โหเนาะกูไจ้แต่หยอดเนี่ยเปียวไปบ่อุ้มมาปั้นอเซ็งอันนี้ท้อบัดเซ็งงะปิยาวโคปยายาเนาะแคยาวเนาะพี่รู้สิอตายาวปั้นลูกยาวปั้นสียาวซะสิแม้ติงการิอ่ะแท้โอ6000มาจ้ะมาเนาะอนาคตอเซ็งเล่ก็ประเทศโอ้ป่องเงินก็เลย100นี่ปิมา165ล้านที่ยาไส้กาวเนี่ยเนาะ100นี่165ที่ยาบาเลยชิงแต้เลยโนเอาโอเคชิงไส้กาวมาประเทศมา6ตาสปอร์ตแชกก็ฉีดตาอยู่มาเลยมาสัตว์ดีอ่ะโอเคชิงสปอร์ตแชกก็อตากาวมาเลยฉีดตาบากาวก็บิโลยาวไม่ได้อเทอารมณ์ดีอตาไม่กาวมาเลยไม่ยาวมาอูดาประเทศว่าบิโลยาวไม่ได้ซี้ดี9000ว่ายาวไม่ได้ใช่ป่ะ9000ว่าดาเลยอกลงก็งาได้อสมให้บาชิง3000ว่าจับมาแม่อามาตะเกลุเซเลยมาสปอร์ตแชก6000ชิงอ่ะจับมา6800จับมาชิงยาวนี่เนี่ยตะเทอมา900มาจับแม่อย่างวุ้นโลกาวเนป้อมเนี่ย800นี่เว200นี่วุ้นโลยาวเทอ900มาแฟ่ออกได้หมดดีซินเนี่ยยาบาชิงโกมาตะเกลุตะไบตะไนไอ้มายาวแม่เนาะโกเนี่ยปังวจินเนปมาอโยต้าเนี่ยชื่อยาจาลุเนี่ยชื่อเลยสมมุติอามาโลยาวมาตะเกลุตัดมาเลยอตาเนี่ยกาวเนี่ยด้วยไปให้ตัวเนี่ยงวนเนี่ยตันเนี่ยปิสิเนี่ยขึ้นไปเลยโลပြောขึ้นมาเลยกาวแฟชั่นโหลาไปบาအစင်းလေးတွေက9500ယူပါတဲ့လို့ကြောင်လေးက9500ယူပါရှင်ခလေးညီလေးက3000မှာ9000မှာပြန်လာပါတယ်တဲ့လို့စီမဟိုဘောနော်ပြန်ပြီးတော့ဒါလို့ပြန်ကြည့်ပြီးတော့မဝယ်ယူလို့ရပါတယ်3000 900မှာ1000ခွဲပါရှင်ကိုမဆယ်တိုင်းမှာ2800မှာကြမယ်ဟိုဒီလေးတွေကကြတော့ဘယ်တော့ပြန်လာဘယ်တော့မှမယိုးတော့ဆိုင်ကယ်နဲ့ဝတ်မလားနော်ဆိုင်ကယ်စီးပြီးရှင်ဝတ်မလားဘယ်လိုဘယ်လိုပဲဝတ်ပေါ့နော် तू ကနေပူလာလဲနေပူလို့ရှင်လဲဝတ်ရတယ်တော့အရန်အပူအထူကြီးမဟုတ်ဘူးဖြစ်တဲ့တော့ကြောင့်အရန်အဆင်ပြေတယ်ပေါင်ရတရားတယ်ခုဒီကတထဲချင်းမလိုရလားရှင်ခုဒီကလေတထဲချင်းတော့မရဘူး90လည်းဘူးတထဲမှာ6000မှာကျမယ်တယ်လေနော်6000ဆိုတော့3000ဟို6000လေးဟဲ့ပါဘူးငါမိတ်ကောင်မိခဲ့ဘယ်လောက်လဲအဲ3000ပြောချင်တာနော်ခုဒီ90လောက်ပြောချင်တယ်ရသေးလားရဲရင်ရတယ်အကုန်ရတယ်မလို့
สายของได้ยังมันลงมาย้ายตัวมาชิดเสียก็ย้ายมาเลยสิแล้วก็ว่าฟังเสียงนาบีบ้าไปไล่ปีโนเชนเลยทั้งไปเลยปีนี้มีออกมาปีนี้ชิบีโนเชนแล้วสายของมาไม่ได้บ้าสายของที่ได้จำลูกมาลงมาย้ายตัวมาชิดเสียไอ้เด็กไม่ได้เลยสิบีมาก็ไม่บ้าไหมกองลงเนาะไอ้สิบีลาบีบ้าสิแล้วก็สมมติเด็กสายการมาตียาเนี่ยวิ่งไปดูความที่ยามเนาะเราที่เลสไซก้าในยาที่ยาแม่มาลูกเช่นแต่แม่คนที่ทั้งว่าเรามาลูกอุลีเอโกเอเมาลีเอเนาะหัวโกจีโกและโกงเงยบ่เนาะโกงลงมีตาเด็ดทุยโกงลงตะโกหัวเรือยาเอไซก้าตียาเนี่ยในยาที่ยาก็จะนั่งเอาตัวเสียตาอัตราก้าวเนี่ยจะจำลูกหัวเรือจันเนี่ยตียาสุดเลยต่อเลยเสียบารอเตียาเนี่ยเสียสุดเลยต่อเลยเสียบารอเตียาต้องเสียสุดเลยต่อเลยอ่ะลูกเสียบารอเตียาคนเสียเตียาชุดเนี่ยในยาเราพี่ยาเลยมาลูกไอ้ยาพวกเราเก่ามาเลยทารียาโอเคไอ้ยาแต่เนี่ยเส้นเนี่ยเส้นอย่างเนี่ยยาไม่ยาหมดเลยใจเด็ดการเสียมาเนี่ยใจแต่หมดใจหัวใจยังไม่ฮัลโหลแต่ลูกใจเด็ดแต่เหลียวแต่เนี่ยคนเราเลยเก่าเนาะอาตามาเก่าเนี่ยใช่ยังไม่เนาะเก่าว่าภาษาไงยาวกันเนี่ยป้าไม่รู้จะแก้บีเราไม่ได้เรียนมาทำยูออนไลน์สร้างดราม่าฮอบูดีเทลเรียวไปรู้ว่าในวิดีโอมาอาตาเก่าลูกใจใจยังมีสาระไปรู้ว่าในวิดีโอยาวไม่ทันเลยอาม่าคำนี้เนี่ยยาวไม่ทันจะสิ่งนี้ขึ้นมาเลยเดี๋ยวจะเนี่ยตุยยาเลยแทนยาอยู่เมื่อกูมาเลยอาม่าทำอะไรทุกอย่างจะเนี่ยโอ้จะมาเรื่องว่าจะเนี่ยมาเป็นยาวจะสูงเท่าไหร่ถ้าอย่างสุดตัวไปรู้ยาวมาเลยอันยาอยู่เมื่อสูงชิโนอันยาอีกตัวตายสิ่งนี้ยาวมาว่าใช่อันยาจะเมื่อซีวายลุลุลุยาวมาเลยใช่ติชก่อนละมาปาลุลุชิเลยแต่คนอาจจะหายเปล่าเลยดิแต่เล็กข้ปั๊มมาว่ามีอะไรเนี่ยจีบ้าคู่เชื่อมาสักการเท่าเว้ยแม่ส่วนนั้นว่าประตูบ้านวุฒิวัฒน์มาเลยมันตีไอ้ดูว่าตีว่าชิมาเลยก็มันตีไปเนี่ยประตูเบี้ยวเลี้ยวมาเลยลูกกันมาเลยมันตีไปเนี่ยสักการเท่าเดี๋ยวเว้ยแม่สาวก็ยังสักอย่างใดอย่างเนี่ยเท่าเก่าเท่าแล้วเลือกสักคลีดีกว่าย่าลีดีกว่าแต่เนี่ยสิเนี่ยย่าอยู่ท่ามาเลยเบี้ยวเชื่อมาเลยจะมาชนะจะบาดีไว้อภิเษกสมามีแต่ย้อนเนี่ยกูมาแต่นานเนี่ยแล้วมาพูดสิบเบี้ยวมีอะไรบ้างสิอารมณ์ชื่อเต็มมาแต่ตา